สแลม ท่านผู้ฟัง มุงกั๋นแดด มุงกั๋นความฮ้อนนี่เนาะ ท่านใดตี้อยากจะหื้อชีวิตจุ่มเย็นเนาะ มีตี้อยู่ตี้อาศัยนะฮะ สุขสบายนะ ก็เรียนเชิญเจริญพรได้มาฮ่วมทำบุญสแลมนะ เอามามุงแดดนะ กั๋นแดดหื้อปี้น้องตี้จะมาร่วมหล่อเตียนเข้าพรรษาในวันตี้ 20 ตี้จะเถิงนี้นะฮะ แหมอันนึ่งท่านผู้ฟังอาจจะมองว่าเป๋นอันสุดท้ายนะ ก็คือเจ้าภาพของโรงทานนะฮะ ต๋อนนี้ก็ยังต้องก๋านอยู่เน่อท่านผู้ฟัง ท่านใดตี้จะเอาโฮงตานมาออกเลี้ยงบรรดาญาติโยมนะ ตี้มาฮ่วมกั๋นหล่อเตียนเข้าพรรษา ในวันตี้ 20 ตี้จะเถิงนี้นะฮะ เหลือเวลาแหมประมาณ 17 วันเนาะ ตี้ผ่านมาเนี่ยก็จะมีคุณแม่สมจิต อินทรวิจิตร อันนี้เปิ้นจะเอาขนมจีนนะ ขนมเส้นมาเลี้ยง มีกลุ่มลูกศิษย์ของอาตมาภาพบ้านหัวเสือ อำเภอแม่ทะ อันนี้เปิ้นก็จะเอาก๋วยเตี๋ยวมาเลี้ยง มีกลุ่มฮักน้ำจาง อันนี้เปิ้นจะเอาผักสดนะมาเลี้ยง มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด บ้านสบเติ๋น บ้านแม่จาง อันนี้เปิ้นก็จะเอาแก๋งเขียวหวานกับข้าวสวยมาเลี้ยงนะฮะ มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด บ้านสบป้าด บ้านปงต้นปิน บ้านสวนป่าแม่จาง อันนี้เปิ้นก็จะเอาผัดซีอิ๊วนะมาเลี้ยง มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด บ้านสบเมาะ บ้านแม่เกี๋ยง บ้านห้วยรากไม้นะฮะ อันนี้เปิ้นก็จะเอาต้มข่าไก่กับข้าวสวยมาเลี้ยง มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด บ้านฉลองราษฎร์ อันนี้เปิ้นก็จะเอาลาบอีสานนะ ข้าวสวยมาเลี้ยง มีพาวเวอร์มาร์ท 66 ก๋านค้าพาณิชย์ บริษัทพาวเวอร์มาร์ท 66 ก๋านค้าพาณิชย์ บริษัทก๋านค้าเฟอร์นิเจอร์ถูกและดีนะฮะ อันนี้เปิ้นก็จะเอาก๋วยเตี๋ยวมาเลี้ยง มีคุณพนิตรา พรหมมินทร์นะ เปิ้นก็จะเอาขนมเส้น แล้วก็แตงโมนะฮะ มาเลี้ยง มีคุณสมหมาย พงษ์ไพบูลย์ อันนี้เปิ้นเป๋นเจ้าของไอศกรีมขึ้นจื้อของจังหวัดลำปาง ก็คือไอศกรีมบ้านดงนะฮะ ในเวียงอาหารเตื้อนะฮะ แล้วก็แถมหลายวันนะฮะ เดี๋ยวใก้ๆ ปู๊นก็แจ้งกั๋นนะ มีคุณฟองจันทร์ แก้วมูล คุณจรัญ แก้วมูล คุณนงเยาว์ จ๊ะขาว คุณกรรณิกา หน่ออ่อน คุณธินกร เขียวโทเครือ อันนี้เปิ้นจะเอาข้าวเหนียวหมูทอด แล้วก็น้ำส้มเกล็ดหิมะนะ มาเลี้ยง มีคุณจำรัด หาดทราย เปิ้นก็จะเอาข้าวผัดมาเลี้ยง มีคุณอรพิน แปงล่า อันนี้เปิ้นก็จะเอาก๋วยเตี๋ยวมาเลี้ยงนะฮะ มีกลุ่มลูกศิษย์ของอาตมาภาพบ้านฮ่อมนะ อำเภอแม่ทะนะฮะ อันนี้เปิ้นก็จะเอาโรงทานมาเลี้ยง แต่ว่าเปิ้นยังบ่ได้แจ้งความประสงค์จำนงหมาย บ่ได้บอกรายก๋านเมนูเตื้อนะฮะ มีคุณติ๊กนะ คุณโยมติ๊ก ซึ่งเป๋นผู้ติดต๋ามรับฟังรายก๋านอยู่ตี้จังหวัดลำปางนะ วันก่อนตี้พระสงฆ์นักจัดรายก๋านวิทยุ เปิ้นมาประชุมกั๋นนะ เปิ้นก็มากั๋นกับต้านอาจ๋ารย์มหาสมชาตินะ เปิ้นก็จะเอาก๋วยเตี๋ยวนะมาเลี้ยงนะฮะ มีคุณพาสุริยา อันนี้เปิ้นก็จะเอาน้ำดื่มมาเลี้ยงนะฮะ มีแม่อำพร เรือนงามนะ อันนี้เป๋นเครือข่ายของนักเรียนโรงเรียนผู้สูงอายุ เปิ้นก็จะเอาข้าวเหนียวหมูปิ้งนะมาเลี้ยงนะ เพราะฉะนั้น ท่านใดตี้อยากจะเอาโฮงตานเนาะ อาหาร ขนม ผลไม้ น้ำดื่ม มาเลี้ยงญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานในพิธีหล่อเตียนเข้าพรรษาประจ๋ำปี๋ 2569 ครั้งตี้ 19 ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชานะ ซึ่งปี๋นี้จัดตี้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ ก็สามารถเอาโฮงตานมาออกเลี้ยงบรรดานักศีลนักบุญ คนมากิ๋นมาตานตวยกั๋นได้นะฮะ ท่านใดตี้อยากจะมาร่วมออกโฮงตานก็แสดงความประสงค์จำนงหมายมาเนาะ ในท้ายรายก๋านนะ ก้อยโทรเข้ามาบอก รวมไปจ๋นเถิงปี้น้องนะ ตี้ติดต๋ามรับฟังอยู่ตางสถานีวิทยุ หรือว่าตางเฟซบุ๊กของสถานีวิทยุวัดฝายหินนะ เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญเนาะ ก็แสดงความประสงค์จำนงหมายกั๋นได้ โฮงตานก็จะมีอยู่สองโฮงตาน โฮงตานขนมผลไม้นะ น้ำดื่มเนี่ย กาฟงกาแฟอะหยังเนี่ยนะ เปิดตลอด 24 ชั่วโมง ส่วนโฮงตานอาหาร ก๋วยเตี๋ยวผัด ขนมเส้นหรืออะหยังต่างๆ เนี่ย เปิดเฉพาะหลังจากตี้อาตมาภาพไปฮับประเคนเต้าอั้น ก็กะเวลาไว้ ก็สักประมาณ 11 โมงเกิ่ง โดยประมาณ หลังจากตี้เปิ้นนิมนต์พระสงฆ์ไปฉันนะฮะ อาตมาภาพก็จะออกไปฮับเกณฑ์นะ เมื่อไปฮับเกณฑ์เสร็จเรียบร้อยแล้วก็จะมาฉันนะ อันเนี้ยเพื่อความเป๋นระเบียบ เฮาหันก๋านแจกโฮงตานนะ ของวัดต่างๆ โดยเฉพาะตี้ภาคอีสาน มันระวุ่นระวายท่านผู้ฟังนะ มีก๋านบุบหูตีต๋ากั๋นด้วยนะ อาตมาภาพก็กึ๊ดว่า โอ้ ปี้น้องชาวพุทธเนี่ย บ่เข้าเถิงความเป๋นพุทธ บ่มีระเบียบ บ่มีวินัย มาลู่กั๋นหยังกั๋น บุบหูตีต๋ากั๋นในวัดในวา ก็ขนาดตุ๊เจ้าพระสงฆ์เปิ้นประกาศนะ อยู่หั้นน่ะนะฮะ ก็ยังวุ่นวะวุ่นวายกั๋นอยู่ เพราะฉะนั้นงานของเฮาคนก็เยอะเนาะ เป๋นพันนะฮะ หรืออาจจะ 1,500 ด้วยซ้ำ ทีนี้เพื่อหื้อเกิดความเป๋นระบบระเบียบมา มันก็เปิดโฮงตานเวลาเดียวเต้าอั้น บางคนเจ้าของโฮงตานเนี่ย เปิ้นแค่เอาออกนะ แต่เปิ้นบ่ฮู้ว่ามันเปิดเวลาเดียว เปิ้นก็เลยลักนะ เปิดนะ เพราะฉะนั้นต้องเต๊งนะ ต้องย้ำกั๋นว่า โฮงตานอาหารเปิดเวลาเดียว ก็คือหลังจากตี้อาตมาภาพไปฮับประเคนแล้วเต้าอั้น ส่วนโฮงตานผลไม้ น้ำดื่ม ขนมนะ เปิดได้ตลอด 24 ชั่วโมงนะ รวมไปเถิงไอศกรีมตวยนะฮะ ถ้าญาติโยมเดินทางเข้ามายังตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หื้อญาติโยมเอารถไปจอดตางซ้ายมือนะฮะ เอาของลงนะ จะมีนักศึกษา รด. จากวิทยาลัยเทคนิค กฟผ. แม่เมาะ มาจ้วยบริก๋านนะ จ้วยกั๋นเอาของเอาครัวลง แล้วก็จะแบ่งออกไปว่า เออ อันนี้เป๋นอันขนม เป๋นผลไม้นะ เป๋นน้ำดื่ม เปิ้นก็จะเอามาไว้ด้านขวามือ ส่วนด้านซ้ายมือ ตี้เฮาจอดรถอยู่หั้น ตี้เฮาลงรถเนี่ย ก็จะเป๋นอาหารทั้งหมดนะฮะ จะเป๋นก๋วยเตี๋ยว จะเป๋นขนมเส้น ข้าวผัดซีอิ๊ว ผัดซีอิ๊ว อะหยังก็จะอยู่ตั๊ดหั้น หลังจากนั้นก็จะเลื่อนรถไปจอดด้านหลังตี้ป่าไผ่สวนไผ่เวฬุวันนะฮะ อันนี้ก็เป๋นงานนะ ตี้เฮาจะกิ๋นจะตานกั๋นในวันตี้ 20 ตี้จะเถิงนี้นะฮะ ต๋อนนี้ก็พยายามจัดสถานตี้นะ เดี๋ยววันตี้ 4 ตี้ 5 นะ ก็จะนัดญาติโยมแล้วก็ตางเจ้าหน้าตี้องค์ก๋านบริหารส่วนตำบลสบป้าด ได้มาจ้วยกั๋นนะ มุงสแลม มุงหลังคานะ เพื่อกั๋นแดดหื้อกับปี้น้องตี้จะมาฮ่วมกิ๋นฮ่วมตานนะฮะ ท่านผู้ฟังจะไปลืมเนาะ เมื่อเดินทางมาเถิงแล้วนะ สิ่งแรกตี้เฮาจะต้องกระทำก็คือมาปู๋จาเตียนก่อน เตียนแว่นนะฮะ เฮาหื้อปู๋จาแว่นละ 20 บาท เพื่อตี้จะเอาไปหลอมในหม้อต้ม หม้อต้มเตียนนะ เมื่อเตียนไหม้ เตียนละลายแล้ว เฮาก็จะเข้าไปตักนะฮะ เวลาเข้าเนี่ย เข้าไปตางเดียว มันจะมีอยู่สองเลนนะฮะ ก็เข้าไปสองฝั่งนะฮะ ไปตัก เมื่อตักแล้วก็หื้อตักก๊อกเดียว เมื่อตักก๊อกเดียวเสร็จแล้วก็เอาไปเทใส่ในเบ้า เฮาก็ก้อยๆ เทหรอก เฮาก็ลองดูว่าเฮาจะบริหารจัดก๋านก๊อกน้ำเตียนของเฮาเนี่ย หื้อมันครบได้กู้หลุมได้อย่างใด มันก็จะเป๋นเรื่องของก๋านบริหารจัดก๋านเฮา แต่ว่าบ่ควรจะย้อนไปตักแหมนะ เฮาตักเรียบร้อยก๊อกเดียวเนี่ย เฮาก็เอาไปเทใส่ในเบ้าหลอม หลังจากนั้นก็เอาน้ำบวยนะ หรือว่าก๊อกของเฮาเนี่ยไปวางไว้ เสร็จแล้วก็ออกแหมตางนึ่งนะ อ้อมมาก็เข้ามานั่งฟังซอ หรือขึ้นไปในศาลา ไปปักต้นคานะ ปัจจัยตี้จะถวายพระสงฆ์นะฮะ ปัจจัยตี้จะเอามาสนับสนุนสถานีวิทยุ เอามาสนับสนุนตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะฮะ ก็ไปปักต้นคานะฮะ เมื่อปักต้นคาเรียบร้อยก็นั่งฟังซอนะ โอภาปราศรัยกั๋นไป เข้าห้องน้ำห้องต้านะฮะ ห้องน้ำนั้นก็จะมีละอ่อนบริก๋านอยู่หน้าห้องนะ ท่านผู้ฟัง เวลาก่อนจะเข้าห้องน้ำเนี่ย หื้อเฮาเปลี่ยนรองเท้าเหียก่อน เปลี่ยนเกิบเหียก่อนนะ เพราะว่ามันยังมีรองเท้าตี้จะใส่เข้าห้องน้ำ เพื่อบ่หื้อห้องน้ำมันเปื้อน มันสกปรกนะฮะ แล้วก็จะมีละอ่อนตี้ดูแลก๋านเข้าห้องน้ำของญาติโยม เปิ้นก็จะแนะนำเนาะ อ้าว ถอดรองเท้าก่อนเน่อครับ อี้นะ เฮาก็จะถอดรองเท้า เสร็จแล้วก็เอารองเท้าของเฮาวางไว้ตี้จั๊นวาง เฮาก็ใส่รองเท้า ใส่เข้าห้องน้ำเข้าไป เข้าไปทำธุระปะปังอะหยังเรียบร้อย ก็ออกมา ละอ่อนก็จะเติมน้ำหื้อมันเต็มเสมอ ก็จะถูจะกวาดนะ ผ่อความสะอาดห้องน้ำ ซึ่งงานแบบเนี้ยท่านผู้ฟัง มันเป๋นงานมหากุศลนะ หลายคนบ่อยากหื้อเยียะ หลายคนบ่อยากหื้อทำ เฮาลองสังเกตลูก เวลาลูกหลานตานเต้าเฮาอะ เปิ้นไปหาหมอดูนะ เปิ้นไปหาเจ้าทรงอะ คนหมู่นี้มักจะแนะนำนะว่า หื้อไปทำความสะอาดห้องน้ำนะ เพราะฉะนั้นห้องน้ำเนี่ยมันเป๋นสิ่งตี้คนใจ๊เยอะ เป๋นสิ่งตี้คนใจ๊ประจ๋ำประจ๋ำนะฮะ เมื่อใจ๊เยอะใจ๊ประจ๋ำเนี่ย มันก็ย่อมมีความสกปรกนะ เมื่อมีความสกปรก ถ้าเฮาก็จัดคนไว้ดูแลเหีย มันก็จะสะอาดนะ แล้วก็คนตี้มาใจ๊บริก๋านห้องน้ำเนี่ย ก็หื้อความร่วมมือเนาะ ถอดรองเท้าก่อนเข้าห้องน้ำ บ่เอาปูลม บ่เอากระดาษอะหยังไปถมไปทิ้งอะหยังในห้องน้ำอะหยังอย่างนะฮะ อาตมาภาพเวลาไปก๋านไปงานแบบเนี้ย คนนักๆ หลายๆ เนี่ย ห้องน้ำมันจะสกปรกนะฮะ ส่วนห้องน้ำของพระสงฆ์นะ ก็จะมีอยู่ต่างหากนะฮะ อยู่ในโซนของพระสงฆ์ ตี้พักของพระสงฆ์ ก็คือหน้าพระธาตุเจดีย์ อันนั้นจะเป๋นห้องน้ำอยู่ตรงนั้นนะฮะ หื้อพระสงฆ์ครูบาอาจ๋ารย์พักเข้าห้องน้ำตรงนั้นนะฮะ ก็จะมีอยู่หน้าเจดีย์นะ สองห้องนะฮะ ก็พระสงฆ์ก็จะบ่ต้องมาเข้าสูนกับอันบรรดาญาติโยมตี้เปิ้นยุบๆ ยับๆ กั๋นอยู่เพะนะฮะ ก็จะกึ๊ดสร้างห้องน้ำอยู่ท่านผู้ฟัง แหมฝั่งนึ่งนะ ต๋อนนี้มีอยู่ 11 ห้อง แล้วก็ของพระแหมสองห้อง ก็จะมีอยู่ประมาณ 13 ห้องนะฮะ ก็จะสร้างห้องน้ำแหมฝั่งนึ่ง แยกเป๋นจายเป๋นญิงนะ ป้อจายก็เข้าฝั่งเพะ แม่ญิงก็เข้าฝั่งปู๊ดอี้นะ โอ้ อย่างเงี้ยมันก็จะสะดวกนักอะ ก็จะบ่วุ่นวายกั๋นในเรื่องของก๋านเข้าห้องน้ำนะฮะ แต่ว่าก็ยังว่าต้องรอปัจจัย ต้องรอปัจจัย ต้องสะสมปัจจัย ต้องรอเจ้าภาพนะฮะ มาฮ่วมสร้างห้องน้ำนะ ในก๋านเอามาใจ๊แบ่งจายแบ่งญิง แต่ว่าเบื้องต้นในงานวันตี้ 20 เนี่ย ป้อจายแม่ญิงก็เข้าสูนกั๋นไปก่อนนะ แต่ว่าคนละห้องนะ ส่วนพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ก็จะใจ๊ห้องน้ำตรงตี้พระธาตุเจดีย์นะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ต๋ำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันพุธนะฮะ ในเวลาตี 3 นะ ไปจ๋นเถิงตี 5 ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์นะ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อก๋านศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์นะ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟังตี้ติดต๋ามฮับฟังอยู่เนาะ มาตั๊กตางช่องแชทเฟซบุ๊กพ่องนะว่าสัญญาณชัดบ่ชัดอย่างใดเอี้ยนะฮะ อาจจะได้เช็คกั๋นเนาะว่า เอ๊ะ ตี้อู้ตี้เอ่ยไปได้ยินชัดเจนดีก่อ อะหยังอย่างใดเอี้ยนะฮะ ก็เรียนเชิญเจริญพรได้นะฮะ ต๋อนนี้มีญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กของอาตมาภาพนะ ก็จะมีคุณโยมบุญเรือง ชัยเงิน มีคุณแม่ สุแก้ว คำอ้วนนะ มีพระคุณเจ้านะฮะ จากจังหวัดแป้ ต้านพระอาจ๋ารย์นพดลนะฮะ อยู่ตี้วัดทุ่งกว๋าวนะฮะ อำเภอเมือง จังหวัดแป้ ต้องอนุโมทนาบุญกับพระคุณเจ้าตวยตี้ติดต๋ามฮับฟังนะ รายก๋านธรรมาภิวัตน์ในวันนี้ตวยนะฮะ ต้านผู้ฟัง ภาวนาไว้นะ กึ๊ดไว้นะ ตั้งจิตไว้ว่า เออ ในช่วงวันงานนะ วันตี้ 20 นี่เนี่ย ฝนอาจจะหล้านะ อาจจะบ่ค่อยตกนะ ภาวนาไว้นะ แดดเนี่ยสู้อยู่ แต่ถ้าฝนเนี่ยมันจะหนักจะเหนื่อยนะ แต่ก็กึ๊ดในใจ๋ว่า เออ เหตุใดเหตุนั้นนะ ถ้ามันตกแต๊วันตี้ 20 เนี่ยนะ ก็หื้อมันตก เพราะอะหยัง ใผจะไปห้ามได้เรื่องของฟ้าของฝน ต้านผู้ฟัง คนบ่าเก่าโบราณเนี่ยเปิ้นก็มีความเจื้อนะ เพื่อจะป้องกั๋นฟ้ากั๋นฝน เปิ้นก็จะเอาจะไคนะ มาตัด ปิ้นจะลิ้นปลูกนะ เอาอันฮากมันเยอขึ้นบนฟ้า เพื่อป้องกั๋นฝน มันก็เป๋น แล้วก็คนตี้จะมาปลูกเนี่ย ต้องเป๋นคนตี้มีพรหมจรรย์เนาะ บ่เกยมีเพศสัมพันธ์มาก่อนเนี่ยนะ มันก็เป๋นความเจื้อนะ แต่มันไม่ได้เป๋นความจริง ความจริงก็คือว่ามันเป๋นธรรมชาติ มันเป๋นเรื่องปกติของฟ้าและฝน แล้วก็มันเป๋นช่วงฤดูกาลของมันนะ แต่ถ้ามันบ่ตกก็เป๋นเรื่องปกติ มันตกก็เป๋นเรื่องปกตินะ เพราะฉะนั้นต้านผู้ฟังก็ทำใจ๋เผื่อไว้พ่อง เผื่อฝนตกฝนหึงนะฮะ คันว่าจะเอาอันเต็นท์นะ มานักมาหลายเต็ม มันก็กั๋นฝนได้นะฮะ แต่ว่ามันก็จะเป๋นเรื่องยุ่งยากในก๋านไปยืมเต็นท์นะ ในก๋านขนเต็นท์นะฮะ โอ้ ใจ๊เป๋น 40-50 หลังอะ คน 1,000-1,500 เนี่ย มันบ่ใจ้ธรรมดา ต้านผู้ฟัง เกยนะ ในช่วงเดือน น่าจะเป๋นเมษานะฮะ อาตมาภาพเนี่ยเกยจัดงานครั้งนึ่งในช่วงเดือนเมษา แล้วก็ยืมเต็นท์ของก๋านไฟฟ้าฝ่ายผลิตแห่งประเทศไทยแม่เมาะ เอามามุงนะ เอามาเป๋นฮ่มหื้อญาติโยมตังหลายได้อยู่ บ่ากองตานเรียบร้อยแล้วนะ ญาติโยมปิ๊กหมดแล้วอี้นะ ได้สักประมาณชั่วโมงนึ่งเนี่ยนะฮะ ปรากฏว่าตึงฝนตึงลมนะ มากั๋นกระหน่ำ โอ้โธ่ กุฏิสั่นไหวนะฮะ ลมแฮงลูก เต็นท์นะ ปิว หัก ของงองอด อาตมาภาพก็บอกว่าต๋ายละ งานนี้จัดงานผ้าป่าก็จ๋ำเป๋นต้องเอาปัจจัยตี้ได้จากก๋านจัดงานนั้นน่ะ มาใซ้ก้าเต็นท์เนี่ยละก้าอี้นะ เผอิญว่าก๋านไฟฟ้าฝ่ายผลิตแห่งประเทศไทยแม่เมาะ เปิ้นบ่ติดใจ๋เอาความนะ เพราะว่าเปิ้นมีแผนกซ่อมของเปิ้นอยู่ อะหยังอยู่อี้นะ โอ้ มันก็เป๋นบุญเนาะ ถ้าบ่อย่างอั้นเนี่ย ก็จะได้มาเสี้ยงสตางค์ ก้าซ่อมเต็นท์นะ หลังจากตี้เฮายืมเปิ้นมานะครับ ก็เลยกึ๊ดกอยในใจ๋ พอดีในวันตี้ทางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นจัดดำหัวครูบาอาจ๋ารย์ ท่านนักจัดรายก๋านตี้วัดบรรพตสถิต อาตมาภาพก็ไปหันเปิ้นแป๋งผาม โอ้ มันก็ดีนะ มันก็เย็นนะ นี่เนาะ กึ๊ดกับญาติโยมในใจ๋ว่า อู้กั๋น บ่ใจ้กึ๊ดในใจ๋ ตอนแรกกึ๊ดในใจ๋ แล้วก็อู้กับญาติโยมว่า เนี่ย อันเฮาแป๋งผามบ่ เออ ญาติโยมเปิ้นมาพักในผาม มันก็จะได้เย็นนะ เฮาก็จะลดก๋านยืมเต็นท์ลงอี้เนาะ ก็อู้เอยกั๋น เปิ้นก็ โอ้ ตกลงนะฮะ ก็ปากั๋นเยียะ ปากั๋นทำนะฮะ มาจ๋นเถิงวันนี้นะ ยังบ่แล้วเตื้อ วันตี้ 4 ตี้ 5 เนี่ย ก็จะนัดกั๋นมามุงนะ เพราะฉะนั้นท่านผู้ฟังท่านใดอยู่ใก้เนาะ มาหื้อก๋ำลังใจ๋กั๋นเนาะ นะ เอาอันน้ำดื่มนะ สปอนเซอร์ อะหยังต่างๆ เนี่ย เอามาเลี้ยงกั๋นตวยนะฮะ ก็มีนักเรียนโรงเรียนผู้สูงอายุนะ ตี้ผ่านมา ตึงกับข้าวตวยนะ ตึงอันน้ำดื่มตวย ตึงน้ำแข็งตวยนะ ป้อสุชีพเนาะ แม่สำเภา พุ่มประเสริฐนะฮะ บ้านสบเมาะ เปิ้นก็เอาน้ำอะหยังมาเลี้ยงหมู่ญาติโยมเนาะ เอาข้าวกับป๋ามากิ๋นกั๋น มันก็เป๋นบรรยากาศนึ่งตี้ทำหื้อเกิดความสมัครสมานสามัคคี ท่านผู้ฟัง ในเรื่องของก๋านจัดก๋านจัดงาน ในเรื่องของก๋านวางระบบวางระเบียบอะหยังไว้เอี้ยนะฮะ มันก็ง่าย แต่ถ้าหากว่าเฮาบ่วางระบบ บ่วางระเบียบไว้นะ บ่จัดหื้อมันเป๋นกิจจะลักษณะเนี่ย ยิ่งงานใหญ่ ยิ่งคนนัก ยิ่งวุ่นวาย ยิ่งสิ่งนึ่งตี้จะต้องมีก็คือความเป๋นระเบียบ ความเป๋นระบบ เฮาสังเกตผ่อประเทศญี่ปุ่น ประเทศญี่ปุ่นเนี่ยเป๋นประเทศตี้มีระเบียบมาก เป๋นประเทศตี้ย่อยเรื่องของความเป๋นระบบระเบียบนะฮะ จ๋นเถิงกระทั่งว่ามีก๋านระบาดของโรคโควิด มีเรื่องของแผ่นดินไหว บ่มีตี้อยู่อาศัยอย่างต่างๆ เนี่ย เวลาเปิ้นแจกครัวก็จะเป๋นระเบียบนะ แต่ประเทศไทยเนี่ย เวลาน้ำท่วม แจกครัวก็ไปบ่เถิง คนตี้อยู่ตังในก็บ่ได้นะ คนตี้อยู่ตังนอกก็ได้ติ๊กๆ เนี่ย ความเป๋นระบบระเบียบมันมีนะ มีก๋านลู่ก๋านวุ่นวะวุ่นวายนะ เพราะฉะนั้นมุมนึ่งเนี่ย เฮาหันประเทศตี้เปิ้นเจริญแล้วเนาะ มันม่วนมันงัน มันมีระบบระเบียบมา เฮาก็ควรตี้จะเอามาใจ๊พ่องนะฮะ สำนักของอาตมาภาพเนี่ย เน้นย้ำเรื่องของความสะอาด เน้นย้ำเรื่องของความเป๋นระเบียบ อย่างกรณีของก๋านกิ๋นโฮงตาน กิ๋นอาหารโฮงตานเนาะ เมื่อกิ๋นเรียบร้อยแล้ว เปิ้นก็จะมีตี้ทิ้งขยะตี้เดียวเต้าอั้นนะ ก็คือตี้ต้นมะกอกตางขึ้นนะ เฮาจะจัดตี้ทิ้งขยะไว้ตรงนั้นอย่างเดียว ตี้เดียว เฮาเอาไปทิ้งตี้หั้นนะฮะ บางคนเนี่ย อาตมาภาพสังเกตเนาะ หลังจากเสร็จงานเรียบร้อยแล้ว ปะโท้ เอาไปซุก เอาไปซ่อน เอาไปยัดไว้กิ่งไม้พ่อง เอาไปวางไว้ตังลุ่มตังข้างพ่อง หยังพ่องเนี่ย โอ้ เป๋นเบลิกเบิกเบอเนาะ นะ เพราะฉะนั้น ชาวพุทธเฮาเองต้องเป๋นคนตี้มีวินัยนะ เพราะว่าศีลหรือว่าวินัยเนี่ยมันเป๋นคุณสมบัติพื้นฐานของพุทธศาสนา ยิ่งเฮามีวินัยเนี่ยนะ เฮาก็จ๋ำเป๋นจะต้องเป๋นคนตี้ผ่อกอยความสะอาดสะอ้าน และเฮาจะบ่ทิ้งภาระไว้หื้อใผข้างหลังนะฮะ หลายคนเนี่ยเปิ้นทิ้งภาระเนาะ กิ๋นเรียบร้อยแล้ว เอาไปยัดง่ามไม้ เอาไปวางกับดิน เอาไปวางกับนั่น เอาบ่มซ่อนไว้เยียะ ขว้างเฮี้ยเบอะเฮี้ยเบอเยียะ ท้ายตี้สุดน่ะ ตุ๊เจ้าพระสงฆ์ตี้อยู่วัดหั้นก็มาเก็บ แต่มันก็ดีอย่างนึ่ง บ่เหมือนภาคอีสาน ภาคอีสานเวลาเปิ้นมีหมอลำเนาะ ตี้เปิ้นเอามาแสดงหื้อกับพี่น้องจาวบ้านได้ดูเยียะนะฮะ หลังจากเลิกงานเสร็จแล้วเนี่ย ตุ๊เจ้าก็ไปไล่เก็บนะฮะ ตึงขวดเหล้า ตึงขวดเบียร์ ตึงกระป๋องเบียร์ ตึงถุง ตึงพลาสติก ตึงอันโฟม ตี้มาขว้างเฮี้ยเบอะเฮี้ยเบอในงานน่ะ ใส่รถเข็น อาตมาภาพก็มากึ๊ดในใจ๋ว่า โอ้ โยมหมู่นี้นะ กิ๋นแล้วก็บ่เก็บนะ มาเป๋นอันกรรมเป๋นเวรของตุ๊เจ้า ตุ๊เจ้ามาเป๋นคนฮับใจ๊ดูเนี่ย หันก่อ ได้มาเก็บตวยก้นอี้นะ อันเนี้ยบาปอย่างมหันต์ ใจ๊พระภิกษุสงฆ์องค์สังฆเจ้าเนี่ยไปเก็บนะฮะ หรืออาจจะบ่ใจ๊ก็ได้ แต่ด้วยความตี้ญาติโยมนั่นแหละบ่เก็บอะ ตุ๊เจ้าพระสงฆ์ก็เลยไปเก็บ เนี่ยมันก็เป๋นบาปอะนะฮะ คนเมืองเนี่ย ขนาดเฮาใส่เกิบ เฮาเดินเข้าวัดออกวัดนะ คนบ่าเก่าเนี่ยเปิ้นเลยนึกเถิงว่า ขนาดเดินเข้าวัดออกวัด เอาทรายออกจากวัดเนี่ย มันจะเป๋นก๋านลักของก่อฮะ จ๋นเถิงกระทั่งว่าจะต้องเอาทรายมาใส่ในวันมหาวันนะฮะ เป๋นวันนั้นมหาวันนะ จ๋นกระทั่งอย่างเงี้ย วันพญาวันน่ะ เป๋นวันตี้ใหญ่กว่าวันตังหลาย เฮาก็จ๋ำเป๋นต้องขนทรายเข้าวัดเนี่ยนะ อย่างวันก่อนวันพญาวันวันนึ่งอะนะ เนี่ย คนเมืองเปิ้นมีความกึ๊ด เปิ้นมีระบบกึ๊ดตี้ฮักษาไว้ซึ่งวัดวาศาสนา ฮักษาไว้ซึ่งความเป๋นระบบระเบียบนะฮะ คุณแม่ศรีธร เปรมจิตนะ รายงานมาบอกว่า กราบสาธุเจ้าท่านพระอาจารย์ โยมแม่ฟังท่านอยู่เจ้า ตังวิทยุแดนดินถิ่นล้านนา สัญญาณชัดเจนดี สาธุ สาธุ อนุโมทนาบุญกับคุณแม่ศรีธร เปรมจิตตวยนะฮะ ท่านผู้ฟัง อู้เอ่ยไปตะกี้เถิงเรื่องของงานในวันตี้ 20 ตี้จะเถิงนี้เนาะ นะ ญาติโยมเรียนเชิญเจริญพรเนาะ ได้มาฮ่วมกิ๋นฮ่วมตานกั๋น ได้เอาโฮงตานมาออกนะฮะ ท่านใดตี้อยากจะเอาโฮงตานมาออกนะ ในวันดังกล่าวเนี่ยก็สามารถแจ้งความประสงค์จำนงหมายมาได้นะฮะ ท่านผู้ฟังท่านใดตี้อยากจะร่วมทำบุญนะ หล่อเตียนเข้าพรรษา โดยเฉพาะท่านตี้บ่มีเวลามา ติดภารกิจ หรือมาบ่ได้ด้วยเหตุปัจจัยอันใดอันนึ่งนี่นะ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ ธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5 3 607 55318 นะฮะ อันนี้ก็เอาบุญมาหื้อต้านผู้ฟังตังหลายได้ฮ่วมอนุโมทนา แล้วก็ได้ฮ่วมทำกั๋นนะฮะ ต้านผู้ฟัง ต๋อนวันนี้เนี่ยจะเอาเรื่องของก๋านหล่อเตียนนะ โดยเฉพาะเรื่องของอานิสงส์ของก๋านหล่อเตียนเข้าพรรษา เอามาอู้มาเอยหื้อกับต้านผู้ฟังตังหลายนะ ได้ติดต๋ามฮับฟังกั๋นนะฮะ แล้วก็ในช่วงท้ายรายก๋าน 1 ชั่วโมง ก็จะเปิดสาย หื้อกับบรรดาต้านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ในช่วงท้ายรายก๋านนะ แต่ว่าต๋อนต้นรายก๋านนี้ก็จะอู้เอยกั๋นเถิงเรื่องของอานิสงส์ก๋านถวายเตียน แล้วก็ก๋านหล่อเตียนเข้าพรรษานะฮะ ต้านผู้ฟัง ปี๋นี้เนี่ยก็ใก้เถิงช่วงฤดูก๋านหล่อเตียนเข้าพรรษา เมื่อฤดูฝนมาเถิง ญาติโยมตังหลายก็ตี้เป๋นจาวไฮ่จาวนาเนาะ เปิ้นก็ดีใจ๋นะ ก็ไถนา เซาะไฮ่ใส่สวนกั๋นไปนะฮะ แต่มุมนึ่งก็กิ๋นก็ตานกั๋นนะฮะ ในส่วนของก๋านก๊ำจูบวรพุทธศาสนา วันเข้าพรรษาเนี่ย ต้านผู้ฟัง มันเป๋นวันสำคัญในพระพุทธศาสนาวันนึ่ง เป๋นวันตี้พระสงฆ์นั้นเปิ้นจะอธิษฐานว่าจะพักประจ๋ำอยู่ ณ ตี้ใดตี้นึ่ง ตลอดระยะเวลาฤดูฝน ตี้มีก๋ำหนดเป๋นระยะเวลา 3 เดือน ต๋ามตี้พระวินัยเปิ้นบัญญัติไว้ โดยบ่ไปค้างแรมตี้อื่น หรือตี้ฮ้องติดปากกั๋นทั่วไปว่าจ๋ำพรรษา หรือว่าเข้าพรรษานะฮะ ตี้จริงมันก็มีตี้มาตี้ไปนะฮะ ในสมัยพุทธกาลเนี่ย มันก็จะมีเรื่องเล่านะ เถิงเรื่องของก๋านเข้าพรรษาของพระสงฆ์นะฮะ อันในสมัยพุทธกาลนั้นเนี่ย ต้านผู้ฟัง ปกติแล้วเนี่ย เปิ้นก็จะเข้าพรรษากั๋นตั้งแต่แรม 1 ค่ำ เดือน 8 ของกู้ปี๋ แล้วก็จะไปสิ้นสุดลงตี้ขึ้น 15 ค่ำเดือน 11 ก็คือวันลอยกระทง วันลอยกระทงนั้นจะเป๋นวันสุดท้ายของฤดูกาลสิ้นสุดเข้าพรรษานะฮะ ทีนี้ในสมัยพุทธกาลนั้นเนี่ย พระพุทธเจ้าบ่ได้ทรงบัญญัติพระวินัยหื้อพระสงฆ์สาวกอยู่จ๋ำพรรษา บ่ได้อู้ได้เอ่ยเถิงเรื่องนี้ก่อนหน้านั้นนะ ก็มีเหล่าตุ๊เจ้าพระสงฆ์ก็ปากั๋นบางส่วนเนาะ ออกเดินทางเผยแผ่พระพุทธศาสนาในตี้ต่างๆ โดยบ่ย่อท้อทั้งในฤดูหนาว ฤดูฮ้อน แล้วก็ฤดูฝน ต่อมาต้านผู้ฟังปี้น้องจาวบ้านเปิ้นก็ปากั๋นติฉินนินทา ว่า เอ๊ะ เนี่ยหยังตุ๊เจ้าหมู่นี้เถิงบ่พักหยุดในช่วงฤดูฝน เตียวไปเตียวมานะ วุ่นวะวุ่นวายนะฮะ บางรูปก็อันเตียวไปย่ำต้นกล้ากับต้นกล้าข้าวของปี้น้องจาวบ้าน บางพ่องก็เดินไปลงขี้เปอะ จ๋นกระทั่งผ้านุ่งผ้าห่ม จีวรสบง เปอะเปื้อนไปหมดนะ เกิดความเสียหาย บางรูปนะ ไปย่ำสัตว์เล็กสัตว์น้อยนะ ตี้ออกหากิ๋นในช่วงฤดูฝนนะ อีเขียดอีกบอย่างต่างๆ เนี่ย จ๋นเถิงแก่ความต๋าย กำนี้ต้านผู้ฟัง ปี้น้องจาวบ้านก็อู้กั๋นนักขึ้น นักขึ้น นักขึ้น และตี้สำคัญตี้สุดนะ เปิ้นก็อู้ว่า นักบวชในศาสนาอื่นนะ ปริพาชก ฤๅษีชีไพรต่างๆ เนี่ย ก็เถิงช่วงเวลาในส่วนของงานเข้าพรรษาเนี่ย เปิ้นก็พักยั้งกั๋นหมดอะ ขนาดกบมันยังเข้าจ๋ำปอดนะ กบมันเข้าปอดอะ มันยังจ๋ำศีลเนาะ เอ๊ะ อย่างใดฮะ ตุ๊เจ้าพระสงฆ์หมู่นี้เดินไปเดินมาแล้วก็เปื้อนขี้เลอะขี้โป๊ะ แล้วก็ผ้าเสื้อเปื้อนตลอดจ๋นเถิงไปย่ำข้าวกล้า ไปย่ำก้อไม้ ไปย่ำผักไม้ไส้เครือ แถมบ่ปอไปย่ำสัตว์ต๋าย อีเขียดอีเขิบต๋ายหมดเนี่ยเนาะ เอ๊ะ มันเป๋นอย่างใดฮะ เอ๊ะเนาะ ก็เลยทำหื้อเรื่องนี้มันไปเถิงหูพระพุทธเจ้า พระพุทธเจ้าเปิ้นฮับทราบเรื่องนี้นะ ฮับทราบกำจ่มกำซ้ำของญาติโยม เปิ้นก็เลยได้วางระเบียบหื้อตุ๊เจ้าพระสงฆ์เนี่ยอยู่จ๋ำพรรษาเป๋นเวลา 3 เดือน พระสงฆ์ตี้เข้าจ๋ำพรรษาแล้ว จะไปค้างแรมตี้อื่นบ่ได้นะ แต่ถ้าหากว่ามีเหตุจ๋ำเป๋นนะ ก็ไปได้ แต่หื้อปิ๊กมาตี้ตั๋วเก่าจ๋ำพรรษาเนี่ย ภายใน 7 วันนะฮะ อันเนี้ยเปิ้นฮ้องว่าสัตตาหะ หมายความว่าในช่วงเข้าพรรษาเนี่ย บ่ใจ้หมายความว่าบ่หื้อพระสงฆ์ตุ๊เจ้าไปไหนมาไหนนะ ไปได้โดยตี้มีเหตุจ๋ำเป๋น เช่น เหตุจ๋ำเป๋นหยังพ่อง อันแรกนะฮะ เหตุจ๋ำเป๋นก็คือว่า อุปัชฌาย์ พระอุปัชฌาย์ป้อแม่นะ หนึ่ง พระอุปัชฌาย์ สอง ป้อแม่ป่วยไข้ ต้องไปดูแล ต้องไปผ่อไปกอย ต้องไปหื้อก๋ำลังใจ๋ อันนี้ไปได้ แต่ไปได้บ่เกิน 7 วันนะ มาเมื่อไปแล้วปุ๊บ ต้องปิ๊กมาก่อนวันตี้ 7 นะ ก่อนรุ่งสางของวันตี้ 7 นะฮะ อันตี้สองนะ อันวัดวาตี้เฮาอยู่นี้ กิ่งไม้มันตกใส่หลังคามันโผะนะ อันไฟไหม้ก็ดีเนาะ สมมุตินะ น้ำท่วมอะหยังก็ดีอะ เกิดความเสียหาย ลุผุพังไป สามารถนะ ไปเซาะไปหาวัตถุดิบ ไปบอกกล่าวญาติโยมนะ หื้อมาจ้วยซ่อมได้ อันนี้อันตี้สองนะ อันตี้สามนะฮะ หรืออันตี้สี่บ่ฮู้นะ ในกรณีตี้ตุ๊เจ้าพระสงฆ์ตี้เป๋นเปื้อนสหธรรมิกกับเฮานะ ซึ่งเปิ้นก็อยู่ต่างวัดต่างวา ต่างจังหวัด ใก้ไก๋ก็แล้วแต่กรณี ปรากฏว่าเปิ้นใค่อยากสึกนะ กสันอยากสึกนี่เนาะ เปิ้นใค่อยากสึกก็สามารถตี้จะไปห้ามเปิ้นนะ บ่หื้อสึกได้ ไปกล่อมไปเก๋าเปิ้นว่า โอ้ มันก๋างพรรษาอยู่นะ นี่เนาะ มันบ่ใจ้ออกพรรษาอยู่ มันบ่ดีก้า นี่เนาะ เอ๊ะ ถ้าเฮาอยู่ไปแล้วออกพรรษาก็ลาสิกขาก่อนได้ก้า เอี้ย อันนี้ก็ไปได้บ่เกิน 7 วัน แหมอันนึ่ง ญาติโยมเปิ้นนิมนต์ไปเตสน์ไปสวดงานต่างๆ เกิดว่ามันอยู่ไก๋อะ กรุงเทพฯ ปู๊นอะ ก็นั่งรถนั่งรากั๋นไปลูก ข้ามคืนข้ามวัน ก็สามารถไปได้แต่ไม่เกิน 7 วัน หลังจากตี้เสร็จกิจแล้วก็ต้องรีบปิ๊กมา หื้อมันตันรุ่งสางของวันสุดท้ายก็คือวันตี้ 7 นะฮะ อันเนี้ยคือสัตตาหกรณียะ ไปได้บ่เกิน 7 วัน ในกรณีห้าอย่างนี้นะฮะ แต่ถ้าไปแล้วบ่เกิน 7 วันเนี่ย พรรษาก็จะปุด พรรษาก็จะขาด พรรษาก็จะบ่ได้นะฮะ ท่านผู้ฟัง ในตลอดระยะเวลา 3 เดือนนะ ตี้ตุ๊เจ้าพระสงฆ์เปิ้นเข้าพรรษา พุทธศาสนิกชนส่วนใหญ่เนี่ย ก็จะถือโอกาสเข้าวัดทำบุญฟังเตสน์ และแหมอย่างนึ่งตี้สำคัญเนี่ย เฮามักจะหันพร้อมๆ กับกิจกรรมกิจก๋านอันอื่น ในช่วงเข้าพรรษานี่ก็คือก๋านถวายเตียนเข้าพรรษานะ ในอดีตเนี่ยมันมีเรื่องเล่าว่าในระหว่างวันเข้าพรรษา พระภิกษุสงฆ์เนี่ยจะบ่สามารถไปจ๋ำวัดตี้อื่นได้ แล้วก็ประกอบกับว่าในช่วงเข้าพรรษานั้นมันเป๋นช่วงฤดูฝน วัดในต่างจังหวัดเนี่ย มันบ่มีไฟฟ้าใจ๊ มันต้องอาศัยแสงสว่างจากเตียน ญาติโยมจึงมีก๋านถวายเตียนเข้าพรรษา ก็เป๋นตี้มาของก๋านถวายเตียนเข้าพรรษานั่นเอง โดยตี้ก๋านถวายเตียนเข้าพรรษานั้นเนี่ย ตุ๊เจ้าพระสงฆ์นะ เปิ้นก็จะสามารถเอาอันเตียนตี้เฮาไปถวายเนี่ย จุดเป๋นแสงสว่างนะ ในก๋านผ่อกอยหนังสือ ในก๋านเดินจงกรมนั่งสมาธิ หื้อมันสว่างในต๋อนก๋างคืนนะ ในก๋านสนทนาธรรมกั๋น ในก๋านทำกิจกรรมของสงฆ์อย่างเงี้ยนะ แต่ว่า ณ วันนี้มันเป๋นยุค 2569 เตียนเข้าพรรษาเนี่ย โดยระบบนะ ตี้จริงอะเปิ้นบ่จ๋ำเป๋น เพราะว่าวันนี้เนี่ยเปิ้นใจ๊ไฟฟ้าหมดแล้ว แต่ญาติโยมจะไปถวายส่วนตั๋วเนาะ ถ้าไปถวายส่วนตั๋วเนี่ยนะ เฮาจะไปถวายวัดเฮาส่วนตั๋วเนี่ย บ่จ๋ำเป๋นต้องเอาเตียนเข้าพรรษาไปถวายนะท่านผู้ฟัง สิ่งนึ่งตี้เฮาควรจะทำก็คือว่า ต้องไปดูกุฏิ ไปดูศาลา ไปดูวิหาร ว่า โอ้ มันสายไฟมันเก่าแก่แลลายแล้วเนี่ย มันเมินนานตันเปล่าแล้ว เกรงว่ามันจะช็อต มันจะไหม้กั๋นนะ ในช่วงฤดู ฝนเนี่ย ฤดูฮ้อนเนี่ยนะ เพราะฉะนั้นญาติโยมในหมู่บ้านเนาะ เฮามาเป๋นเจ้าภาพเนาะ จะเปลี่ยนระบบสายไฟ จะเปลี่ยนระบบไฟกุฏิหลังนี้ ปี๋นี้เอาหลังนี้ เฮาก็ฮอมสตางค์กั๋นมานะ ส่วนเตียนเข้าพรรษานั้น ตี้จริงถ้ามันเป๋นเล่มใหญ่ ถ้าบ่จ๋ำเป๋นก็ได้ เอาเล่มน้อย เอาเตียนเล่มละบาทมาถวาย เพราะว่าเตียนเล่มละบาทเนี่ย มันใจ๊นักกว่าเตียนใหญ่ ทำไมถึงใจ๊เตียนเล่มละบาท เพราะว่าเวลาจุดธูปเตียนบูชาพระรัตนตรัย เฮาจุดประจ๋ำในช่วงก๋านทำบุญนะ ทุกวันพระ แล้วก็จุดทุกวันในก๋านทำวัตรเจ๊าทำวัตรเย็นของตุ๊เจ้าพระสงฆ์นะ เพราะฉะนั้นเนี่ย อาตมาภาพมองว่าเตียนเล่มเล็ก เตียนเล่มละบาทเนี่ยมันสำคัญกว่านะ หรือหลายคนอาจจะเอาอันอุปกรณ์แสงสว่าง โดยเฉพาะในยุคนี้สมัยนี้เนาะ มันมีโซลาร์เซลล์อะนะ โซลาร์เซลล์ตี้เป๋นแสงสว่าง เข้าพรรษานะฮะ เพราะว่าเข้าพรรษา 3 เดือนเนี่ย เฮาตึงไปกิ๋นไปตานตี้วัดโลด เฮาตึงไปฟังธรรม เฮาตึงนั่งสมาธินู่นนี่นั่นนี่เนาะ เพราะฉะนั้นเนี่ย ระบบตี้อาตมาภาพบอกเนี่ยมันดี แต่ทีนี้คลื่นสีขาวเพื่อชาวประชาเปิ้นก็ทำแหมอย่างนึ่ง ซึ่งมันก็เป๋นมหากุศล มาระดมทุนกั๋นหล่อเตียน เมื่อหล่อเตียนแล้วก็เอาเตียนตี้หล่อเนี่ย ปี๋นี้จะเอาเตียนตี้หล่อนะ ไปถวายวัดวาต่างๆ ตี้ภาคอีสาน จังหวัดบุรีรัมย์ สุรินทร์ ศรีสะเกษ แถวนั้น ตี้เปิ้นสู้ฮบปรบมือกั๋น มีเรื่องของก๋านอันเป๋นก๋านต๋ายก็มีนะ ไปหื้อก๋ำลังใจ๋กั๋น ทีนี้ต้านผู้ฟัง อันมันมีอันนึ่งนะ ตี้อู้เถิงเรื่องของก๋านถวายเตียนเข้าพรรษา โดยเฉพาะหลวงป้อฤๅษีลิงดำ หรือว่าหลวงป้อพระราชพรหมยาน เจ้าอาวาส อดีตเจ้าอาวาสเนาะ วัดตี้เปิ้นอยู่ตางอันอุทัยธานีนะฮะ หลวงป้อเนี่ยเปิ้นอู้เถิงเรื่องของอานิสงส์ก๋านถวายเตียนหรือว่าถวายหลอดไฟเข้าพรรษา เปิ้นว่าอย่างอี้ ต้านผู้ฟัง เปิ้นบอกว่า ก๋านถวายเตียนเข้าพรรษา หรือว่าก๋านถวายกระแสไฟในพระพุทธศาสนา มันเหมือนกั๋นนะ เหมือนกั๋นอย่างนี้ ก็คือถ้าเกิดเป๋นเตวดาเนี่ย จะมีรัศมีร่างก๋ายสว่างมาก ถ้าบรรลุมรรคผลจะเป๋นบุคคลผู้เลิศในเรื่องของทิพพจักขุ ก็คือเรื่องของก๋านมีต๋าทิพย์นะ มีต๋าทิพย์อย่างพระอนุรุทธ พระอนุรุทธเนี่ยเปิ้นได้ถวายเตียนเข้าพรรษามาตลอด ถวายประทีปโคมไฟ วัดไหนมืดนะ เปิ้นก็ชอบเอาตะเกียงน้ำมันนะ ตี้บ้านไปถวาย ปอหื้อมันมีแสงสว่างนะฮะ เปิ้นก็เยียะอย่างเงี้ยมาตลอด ต่อมาในชาติสุดท้าย เมื่อเป๋นพระอรหันต์ โดยเฉพาะเปิ้นเป๋นพระอรหันต์ประเภทเตวิโช มีวิชชาสาม เปิ้นก็สามารถมีทิพพจักขุ ก็คือมีดวงต๋าตี้สามารถเห็นในสิ่งที่คนอื่นไม่เห็น ก็คือมีต๋าทิพย์นะ อันเนี้ยก็มี เป๋นอานิสงส์มาจากก๋านถวายเตียนเข้าพรรษาของพระอนุรุทธ แม้แต่พระอรหันต์นะ ตี้วิเศษวิโส เปิ้นก็ยังสู้พระอนุรุทธตี้มีฤทธิ์นะ โดยก๋านได้ฤทธิ์เนี่ยมาจากก๋านถวายเตียนเข้าพรรษานะฮะ แหมอย่างนึ่ง หลวงป้อเปิ้นบอกว่า ถ้าคนตี้ถวายเตียนเข้าพรรษา ต๋ายไปแล้ว ไปเกิดเป๋นเตวดา ไปเกิดเป๋นนางฟ้า ไปเกิดเป๋นพรหม ก็จะมีรัศมีร่างก๋ายสว่างมาก เพราะว่าเตวดานางฟ้าและก็พรหมนั้นน่ะ เขาถือรัศมีก๋ายเป๋นสำคัญนะ เขาบ่ได้ถือเครื่องแต่งก๋ายเป๋นสำคัญ หมายความว่าองค์ไหนตี้รัศมีของร่างก๋ายเนี่ยมันเมี้ยะๆ มะๆ เปล่งประกาย ปะโธ่ แสบหูแสบต๋าไปหมดนี่นะ อันเนี้ยแสดงว่าเป๋นเตวดา เป๋นพรหม เป๋นนางฟ้าตี้มีบุญมากนะ ถ้าแสงสว่างของใผมีน้อย แสดงว่าบุญน้อย แสงสว่างของใผมีบุญมาก ก็แสดงว่าเป๋นคนตี้มีบุญมาก เมื่อมีจิตใจ๋เลื่อมใส ได้ทำบุญนะ ได้ทำบุญปู๋จาพระพุทธเจ้า โดยก๋านเอาเตียนเข้าพรรษามาปู๋จาเนี่ย มันก็เป๋นก๋านทำบุญ โดยก๋านปู๋จาพระพุทธเจ้าประก๋านนึ่งนะฮะ ทีนี้ท่านผู้ฟัง มันมีในเรื่องของอานิสงส์นะ หรือว่าประโยชน์ของก๋านถวายเตียนเข้าพรรษา ประโยชน์ของก๋านหล่อเตียนเข้าพรรษา ท่านผู้ฟัง ประโยชน์ของก๋านถวายเตียนเข้าพรรษา ประโยชน์ของก๋านหล่อเตียนเข้าพรรษาเนี่ยจะมีอยู่ประมาณสักเจ็ดแปดข้อ ท่านผู้ฟังตี้จะมาวันตี้ 20 เนี่ย เจ็ดแปดข้อนี้ได้ ท่านผู้ฟังได้หมด รวมไปจ๋นเถิงจะไปตี้จังหวัดบุรีรัมย์ จังหวัดสุรินทร์ จังหวัดศรีสะเกษ ก็จะได้อานิสงส์นะ ได้บุญอันนี้เต๋มหมดแปดข้อนะฮะ มีอะหยังพ่อง เฮาลองมาผ่อกั๋นลอ ข้อแรก เปิ้นบอกว่า เมื่อเฮาถวายเตียนเข้าพรรษา หรือเฮาหล่อเตียนเข้าพรรษาเนี่ย มันจะทำหื้อเกิดปัญญา ทั้งชาตินี้และชาติหน้า เปรียบเสมือนกับแสงสว่างของเตียนนะ แสงสว่างของเตียนเนี่ยมันเปรียบเสมือนแสงสว่างทางปัญญา ในทางโลก แสงสว่างของเตียนเนี่ยมันทำหื้อเฮาได้หันอะหยังต่างๆ แล้วมันจำกัดนะ มันจัดก๋านความมืดมนนะ ทำหื้อความมืดมนเนี่ยมันหมดไป เมื่อแสงสว่างเกิดขึ้น ความสว่างไสว ก๋านเห็นต่างๆ มันก็จะเกิดขึ้น แต่ถ้าบ่ได้จุดเตียนมันก็จะมืดมน เพราะฉะนั้น แสงสว่างเนี่ยเปรียบเสมือน เตียนเนี่ยเปรียบเสมือนปัญญา เมื่อเกิดแสงสว่างขึ้นมา เกิดก๋านแจ้งขึ้นมา เฮาก็จะเกิดปัญญา ทั้งชาตินี้และชาติหน้า อันนี้อานิสงส์ข้อตี้นึ่ง ตี้เกิดจากก๋านถวายเตียนเข้าพรรษา เกิดจากก๋านหล่อเตียนเข้าพรรษา อานิสงส์ข้อตี้สอง ท่านผู้ฟัง ในก๋านหล่อเตียนเข้าพรรษา ในก๋านถวายเตียนเข้าพรรษา เปิ้นบอกว่า มันจะเยียะหื้อเกิดความสว่างไสวรุ่งเรือง คนตี้หล่อเตียนเข้าพรรษา คนตี้ถวายเตียนเข้าพรรษานั้น จะมีความรุ่งเรืองด้วยลาภยศสรรเสริญนะ ด้วยเงินทอง ด้วยก๋านชื่นชมของคนทั้งหลาย โดยเฉพาะเฮามาแบบคลื่นสีขาวเพื่อชาวประชาเนี่ย ใส่สีขาวหมดทุกคนเนี่ยนะ ลงจากรถมาปะโธ่ คนก็จะเอาเรื่องเนี้ยไปเล่าลือนะว่า อู้ ผ่อคนมากิ๋นมาตานตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ปะโธ่ รถเป๋นร้อยกว่าคันเนี่ยเนาะ ถ้า 1,000 คนนี่นะ สมมุตินะ รถร้อยกว่าคัน ใส่ชุดขาวหมด ขาวเพียะ ขาวเพียกนะ ก็มันก็จะเล่าลือ แล้วก็เป๋นอานิสงส์สรรเสริญเฮา ในก๋านยินดีปอใจ๋ในก๋านทำบุญของเฮา เนี่ย มันเป๋นอานิสงส์ ทำหื้อเกิดความสว่างไสวรุ่งเรือง คนตี้หล่อเตียน คนตี้ถวายเตียนเนี่ย ย่อมได้อานิสงส์ ก็คือมีลาภนะ มียศ มีสรรเสริญนะฮะ อันนี้คือข้อตี้สอง ข้อตี้สาม ท่านผู้ฟัง เปิ้นบอกว่า คนตี้ถวายเตียนเข้าพรรษา คนตี้หล่อเตียนเข้าพรรษา อานิสงส์มันก็จะทำหื้อไปคลี่คลายเรื่องราวต่างๆ ตี้มันมีปัญหานะ ร้ายหื้อกลายเป๋นดี ถ้าเฮาประสบกับปัญหาตี้มันเป๋นปัญหาร้ายๆ นะ เรื่องตี้มันบ่ดีบ่ดีเนี่ย ด้วยผละอานิสงส์ผลบุญตี้เกิดจากก๋านถวายเตียนเข้าพรรษา ตี้เกิดจากก๋านหล่อเตียนเข้าพรรษานั้น มันจะทำหื้อคลี่คลายเรื่องราวต่างๆ ตี้มันเป๋นปัญหา หื้อหมดปัญหานะ ตี้มันมีความยุ่งยาก ยุ่งยาก หวั่นกั๋น เป๋นวุ่นวะวุ่นวายเนี่ย มันจะทำหื้อเกิดก๋านคลี่คลายนะ ร้ายกลายเป๋นดี อันนี้ก็คือข้อตี้สามนะฮะ ข้อตี้สี่ คนตี้มาหล่อเตียนเข้าพรรษา คนตี้มาถวายเตียนเข้าพรรษานั้น ก็จะเจริญไปด้วยมิตร จะเดินไปด้วยบริวาร แสดงว่าก๋านหล่อเตียน ก๋านถวายเตียนเนี่ยมันนำมาซึ่งมิตรภาพ โดยเฉพาะคลื่นสีขาวเพื่อชาวประชา ตี้เฮาจะมากั๋นในวันตี้ 20 ตี้จะเถิงนี้ ท่านผู้ฟัง ก็มาจากแปดจังหวัดภาคเหนือ พ่องมาจากเจียงใหม่หลายอำเภอ พ่องมาจากลำปางหลายอำเภอ พ่องมาจากแป้หลายอำเภอ พ่องมาจากน่าน แม่ฮ่องสอน พะเยา เนี่ย เจียงฮาย เนี่ย หลายอำเภอ มาปะกั๋นนะ พุทธเจ้าได้ตรัสไว้บอกว่า วิสสาสา ปรมายติ ก๋านคุ้นเคย ก๋านสนิทสนมกั๋นเนี่ยมันเป๋นเหมือนญาติอย่างยิ่ง มันก็เป๋นอย่างอั้นแต๊นะ บางคนบ่เป๋นญาติปี้น้องกั๋นแต๊ บ่ค่อยได้อู้ได้เอ่ยกั๋น บ่ค่อยอะหยังกั๋นเนี่ย ความสนิทสนมมันก็มีนะ แต่ว่าบางคนเนี่ย สนิทสนมคุ้นเคยกั๋นแต๊ แต่บ่ได้เป๋นญาติกั๋น เอาไปเอามามันก็เป๋นเสมือนกับญาติปี้น้องนะฮะ เฮาจะได้มิตรได้บริวารโดยก๋านมาหล่อเตียน เพราะคนมาจากต่างตี้ต่างถิ่นนะฮะ หลายตี้หลายตาง มาปะกั๋นมาจ้อมกั๋น แต่ว่าในก๋านหล่อเตียนเข้าพรรษาในวันตี้ 20 เนี่ย ท่านผู้ฟัง ขอหื้อเฮานั้นฮักกั๋นเหมือนปี้เนาะ ดีกั๋นเหมือนน้องนะ ปรองดองกั๋นเหมือนญาติ ผ่อกั๋นดูแลกั๋นและกั๋นนะฮะ นะ มีโยมป้อท่านนึ่งนะฮะ อันอยู่ตี้บ้านฝายน้อย ป้อบุญยืน สิทธิเครือ โยมป้อเนี่ยเปิ้นเป๋นคนพิการ เวลาเปิ้นเดินไปเปิ้นก็ต้องเอารถเข็นยู้ไป นั่งรถเข็นไปนะฮะ เนี่ย แล้วเปิ้นก็บอกว่าวันตี้ 20 นี้ปะกั๋นตี้วัดพระจันทร์เน่อ ใจ๋เถิงนะ ท่านผู้ฟัง โยมป้อบุญยืน สิทธิเครือเนี่ยพิการ ขาพิการ แต่ใจ๋นี่เต๋มร้อยเน่อ แล้วเปิ้นจะมาตวยนะ ในวันตี้ 20 เนี่ย เวลาเปิ้นมาเนาะ เฮาก็ผ่อกอยเปิ้นเนาะ เวลาเปิ้นลงจากรถนะ เวลาเปิ้นจะเดินจะหยังจะอย่างใดเนี่ยนะฮะ ในวันตี้ 20 เนี่ย ตะวานี้อาตมาภาพก็ได้ประสานกับอันโรงพยาบาลส่งเสริมสุขภาพตำบลนะฮะ คือมาผ่อกอยญาติโยมตวยนะ ตี้มากิ๋นมาตานนะ เอาหมอนะมาไว้ตี้นี่ตวย ถ้าท่านใดเมาหัวเมาเก๊า จะเป๋นปิ๊เป๋นลมเนี่ยเนาะ เจ็บเป๋นเย็นไข้เนี่ย ก็จะมีหมอในก๋านมาดูแลสุขภาพหื้อเฮาตวยนะฮะ เนี่ย เฮาก็จะได้มิตรได้บริวารนะ ได้คนมาก๊ำมาจูนะ ได้คนมาปะกั๋นอย่างกั๋นนะฮะ นอกจากนั้นท่านผู้ฟัง อันตี้ห้าเนี่ย เฮาหล่อเตียนเข้าพรรษา เฮาถวายเตียนเข้าพรรษาเนี่ย เฮาจะย่อมเป๋นตี้ฮักของมนุษย์และเทวดาทั้งหลาย มนุษย์ทั้งหลายก็จะชื่นชม ฮักเฮาหุมเฮา ก็ผ่อกับเวลารถเข้ารถออก ท่านผู้ฟัง รถเป๋นร้อยๆ คันเนี่ย คนเป๋นพันๆ เนี่ย โอ้ ภาพมันจะงามต๋ามากเลยนะ โดยเฉพาะขึ้นสีขาวนี่เปิ้นใส่สีขาวเนาะ อาตมาภาพหื้อนักเรียนโรงเรียนผู้สูงอายุใส่เสื้อเหลือง เสื้อประจำโรงเรียน เพราะหยัง เพราะว่านักเรียนโรงเรียนผู้สูงอายุ ในวันตี้ 20 เนี่ยจะมีบทบาทอันนึ่งก็คือให้บริการญาติโยม ดูแลญาติโยม ถ้าญาติโยมมีปัญหาติดขัดตรงไหนอย่างใดนะ อยากหื้อฮู้ว่าอะหยังอยู่ตี้ไหน ตังใดอย่างใด เปิ้นเยียะอย่างใดเนาะ กิ๋นตานอย่างใดอย่างเยียะ นักเรียนโรงเรียนผู้สูงอายุนะ หมู่ตี้ใส่เสื้อเหลือง เพราะว่าเสื้อเหลืองนี่เป๋นเสื้อประจ๋ำโรงเรียนผู้สูงอายุ ทำไมถึงเป๋นเสื้อเหลือง ก็เป๋นขยมเนาะ เป๋นลูกศิษย์ตุ๊เจ้า เป๋นขยม เป๋นลูกศิษย์ตุ๊เจ้าเองเนาะ ใส่เสื้อเหลืองนะฮะ เพราะฉะนั้นญาติโยมเมื่อหันคนใส่เสื้อเหลืองนี่ไปถามไปไถ่ได้เลย เนี่ย มันก็จะทำหื้อเฮานั้นเป๋นตี้ฮักของเตวดาและมนุษย์ทั้งหลายนะฮะ แหมข้อนึ่ง ข้อตี้หก ท่านผู้ฟัง เปิ้นบอกว่า เมื่อเฮาจากโลกนี้ไปแล้ว ย่อมมีกายทิพย์อันสว่างไสว นั่นหมายความว่า เฮาไปเกิดเป๋นเตวดา มีร่างกายตี้มันสว่างไสวนะ ชัดเจนอย่างเงี้ย เป๋นคนตี้มีบุญผ่องใสโลก ถ้าสว่างไสวในเชิงของรูปธรรมนะ ถ้าเป๋นมนุษย์อะ ก็คือขาวนะ ร่างกายบ่มีมลมลทินแปดเปื้อน ขาวใสเอี่ยม อันเนี้ยคืออานิสงส์นะ ข้อตี้เจ็ด เปิ้นบอกว่าเมื่อเฮาลาลับจากโลกนี้ไปแล้ว เฮาย่อมไปสู่สุคติโลกสวรรค์นะ เฮาย่อมไปสู่สุคติโลกสวรรค์ นั่นหมายความว่า เวลาเฮาต๋ายละจากโลกนี้ไปแล้วเนี่ย ผลาอานิสงส์ผลบุญตี้เกิดจากก๋านถวายเตียนเข้าพรรษา อานิสงส์ตี้เกิดจากก๋านหล่อเตียนเข้าพรรษาเนี่ย มันจะนำมาซึ่งโลกสวรรค์นะ เวลาเฮาต๋ายไป โดยเฉพาะก่อนต๋าย ถ้า าเฮาระลึกนึกเถิงบุญตี้เฮามาทำกั๋นในก๋านหล่อเตียนเข้าพรรษาตี้จะเถิงนี้เนี่ย แน่นอนว่าเฮาจะมีสุคติโลกสวรรค์เป๋นตี้ไป ไปดีแน่นอน บ่ต้องตุ๊กข์ต้องยาก บ่ต้องลำบากอะหยังนะฮะ อานิสงส์ หรือว่าประโยชน์ข้อสุดท้าย ท่านผู้ฟัง คือหากว่าเฮาเนี่ยมีปารมีปอนะ เฮาย่อมได้ดวงต๋าเห็นธรรม ก็คือได้เข้าใจ๋ธรรมของพระสัมมาสัมพุทธเจ้า และเฮาก็จะเข้าสู่มรรคผลนิพพาน ซึ่งอันนี้มันเป๋นผลาอานิสงส์นะ ของอันคนตี้ถวายเตียนเข้าพรรษา หมายความว่าเป้าหมายสูงสุดของก๋านถวายเตียนเข้าพรรษา ของก๋านหล่อเตียนเข้าพรรษาเนี่ย ก็คือนิพพาน ซึ่งเป๋นป๋ายเป๋นยอดของพระพุทธศาสนา เพราะว่ามันสละความโลภ ก็จาคะตี้ญาติโยมจาคะมาเนี่ย บ่ว่าเป๋นเจ้าภาพโต๊ะเคียง บ่ว่าจะเป๋นปัจจัยถวายพระสงฆ์ บ่ว่าจะเป๋นสังฆตาน บ่ว่าจะเป๋นโต๊ะภัตตาหารถวายแก่พระสงฆ์ บ่ว่าจะเป๋นโฮงตาน บ่ว่าจะเป๋นปัจจัยในก๋านปู๋จาเตียน ในก๋านมาปักต้นคาตี้จะเอาถวายพระสงฆ์ เหล่านี้ทั้งหมดเป๋นมหากุศลตี้มันสละความโลภ ความตระหนี่ถี่เหนียวออกจากใจ๋ อย่าลืมนะท่านผู้ฟัง อานิสงส์ผลบุญตี้มันตรงตี้สุดสำหรับก๋านบริจาคตานนั่นก็คือก๋านสละความโลภ ก๋านสละความตระหนี่ถี่เหนียว หื้อออกไปจากใจ๋เฮา เมื่อใจ๋เฮาความโลภน้อย ความตระหนี่ถี่เหนียวน้อยนะ กิเลสก็คือความโลภเนี่ย มันก็จะลดลง ลดลง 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 เฮาก็จะเข้าใก้นิพพาน เข้าไป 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 นอกจากเฮาจะสละความโลภตี้เกิดจากก๋านหื้อตานแล้ว เฮายังสละความโขดโดยก๋านนั่งสมาธิ เพราะว่าในวันงานเนี่ย หลังจากตี้เฮากิ๋นเฮาตานหยังเสร็จเรียบร้อยแล้ว ก่อนจะไหว้พระ ก่อนจะลาปิ๊กกั๋นไป โดยธรรมเนียมของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ในช่วงท้ายรายก๋าน ก็จะมีก๋านนั่งสมาธิอย่างน้อย 9 นาที เฮานั่งสมาธิอย่างน้อย 9 นาที ซึ่งเป๋นบุญตี้เกิดจากก๋านภาวนา แน่นอนว่าบุญนี้ก็จะส่ง ก็จะยู้เฮาหื้อไปเถิงยอดเถิงป๋ายของพุทธศาสนา นั่นก็คือนิพพานนะฮะ แหมอันนึ่ง ขณะตี้เฮาถวายเตียนอยู่ เฮากึ๊ดด้วยความเป๋นเหตุเป๋นผล เฮามองหันสิ่งตังหลาย หื้อหันเถิงความบ่เตี้ยง ในงานนี่มันก็เถิงวุ่นวายแน่นอน หันเถิงความบ่เตี้ยงแต๊แน่นอน หันว่าสิ่งตังหลายบนโลกนี้ โดยเฉพาะเอางาน เอาหล่อเตียนเข้าพรรษาเป๋นตี้ตั้ง ว่า โอ้ มันเกิดขึ้นเป๋นธรรมดาโดน มันตั้งอยู่เป๋นธรรมดาโดน มันดับไปเป๋นธรรมดาโดน อันนี้คือปัญญาในเชิงพุทธนะ ตี้นำเฮาไปสู่นิพพาน คือก๋านป๊นตุ๊กข์ เฮาเอาความเกิดขึ้น เอาก๋านตั้งอยู่ เอาก๋านดับไปของโฮงตานก็ได้ ของก๋านถวายเตียนก็ได้ หรือเวลาเปิ้นจุดเตียนชนวน จุดเตียนนวโลกุตตระเก้าเล่ม เปิ้นจุดเตียนบูชาพระรัตนตรัยตี้หน้าพระพุทธรูป เฮาก็สังเกตหัน เมื่อเตียนจุดขึ้นแล้ว เหมือนชีวิตตี้เกิดขึ้นแล้ว ย่อมนำไปสู่ก๋านเสื่อม ย่อมนำไปสู่ก๋านสลาย ย่อมนำไปสู่ก๋านดับ ไม่มีตั๋วตน เฮาก็จะมองว่า โอ้ สิ่งตังหลายตังปวงนั้นมันมีก๋านเกิดขึ้นเป๋นธรรมดาโลดนี่ มีก๋านตั้งอยู่เป๋นธรรมดาโลดนี่ มีก๋านดับไปเป๋นธรรมดาโลดนี่ โอ้ มันเป๋นอนิจจัง บ่มั่นบ่เตี้ยงแต๊ มันเป๋นตุ๊กขัง ทนอยู่ในสภาพเดิมได้ยาก โอ้ มันเป๋นอนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ ในวันหล่อเตียนดังกล่าว ก็คือวันตี้ 20 มิถุนายน ถ้าหากว่าญาติโยมเยียะได้อย่างอี้ ป๋ายสุดของญาติโยมก็คือนิพพาน ซึ่งเป๋นเป้าหมายสูงสุดของพระพุทธศาสนา นั่นหมายความว่าทุกกิจกรรม ทุกวัฒนธรรมประเพณี ขึ้นบ้านใหม่ งานศพ งานแต่ง งานบวช งานทำบุญบ้าน ล้วนแล้วแต่เป๋นเครื่องมือนะ มันเป๋นเครื่องมือฝึกหื้อคนได้เข้าเถิงนิพพาน บ่มากก็น้อย แต่ปัญหา ณ วันนี้เนี่ย งานต่างๆ ตี้จัดกั๋นขึ้นเนี่ย มันบ่ได้ฝึกโยม มันก๋ายเป๋นว่าไปสนองกิเลสโยม ซ้ำโลภนักกว่าเก่า ซ้ำโขดนักกว่าเก่า ซ้ำหลงนักกว่าเก่า แตนตี้เฮาจะใก้นิพพานไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เพราะกลับก๋ายเป๋นว่าเฮาออกห่างจากนิพพานน่ะ ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เหมือนกั๋น เพราะฉะนั้นต้องทำใจ๋หื้อถูกนะ เหมือนตี้อาตมาภาพบอก หื้อใจ๋ของเฮานั้น มันตั้งอยู่บนของศีลนะ มาในงานนะ หื้อศีลนั้น สอง สมาธิ จิตใจ๋มั่นคง บ่วุ่นวาย สาม ปัญญา กึ๊ดแบบเหตุผล แล้วก็มองโลกต๋ามความเป๋นจริง คือหื้อหันเป๋นไตรลักษณ์ เป๋นอนิจจัง ความบ่มั่นบ่เตี้ยง ตุ๊กขัง ความทนอยู่ในสภาพเดิมได้ยาก อนัตตา ความบ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ ถ้าเฮาเยียะได้อย่างอี้เนี่ย มันก็จะเป๋นผลาอานิสงส์ส่งยู้เฮาไปเถิงนิพพาน ก๋านหล่อเตียนเข้าพรรษา หรือก๋านถวายเตียนเข้าพรรษาก็เหมือนกั๋น ตี้จะเถิงนี้เนี่ย มันเป๋นเหตุเป๋นปัจจัย มันเป๋นเครื่องมือในก๋านส่งเฮา ในก๋านยู้เฮา หื้อเข้าเถิงซึ่งนิพพาน ซึ่งเป๋นยอดเป๋นป๋ายของพุทธศาสนา อันเนี้ยเยียะหื้อญาติโยมเข้าใจ๋ตั้งแต่เบื้องต้น ท่ามกลาง แล้วก็ตี้สุด บางเตื้อบางอย่าง เฮาเยียะกิจกรรมวัฒนธรรมประเพณีนะ ขึ้นบ้านใหม่ งานแต่ง งานศพ งานบวช งานทำบุญบ้าน เฮาบ่ได้ไปเถิงตั๊ดนี้ เฮาบ่ได้ส่งยู้หื้อมันไปเถิงนิพพาน หื้อมันจบตั๊ดนั้นเหีย บางทีก็บ่ฮู้เรื่องฮู้ราว เยียะไปต๋ามนั้นน่ะ เปิ้นเยียะมาก็เยียะอันนั้นน่ะ ไปเน้นวัฒนธรรมประเพณีตี้มันเป๋นเรื่องของขลังศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาลปู๊น ซึ่งมันไม่ใช่พุทธศาสนา มันคนละอย่างกั๋นของพุทธศาสนานะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันพุธ ในเวลาตี 3 ไปจ๋นเถิงตี 5 ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ต๋อนนี้ขอทักทายท่านผู้ฟังตี้ฟังตางเฟซบุ๊กของอาตมาภาพก่อนเนาะ มีญาติโยมตี้มาฟัง มีคุณแม่บุญเรือง ชัยเงิน มีคุณแม่สุแก้ว คำอ้วน มีท่านพระอาจารย์มหา ท่านอาจารย์นพดล ท่านนพดล เมืองแป้ วัดตุ้งกวาว มีคุณแม่ศรีธร เปรมจิต นะ มีคุณแม่กนกพิชชัยนา มีคุณโยมพิสมัย ศรีเทพธำรง มีคุณแม่ศรีธร เปรมจิต นะฮะ มีญาติโยมตี้บ้านหัวเสือ อำเภอแม่ทะ จังหวัดลำปาง มีเจ้าอธิการอารักษ์ นะ ญาณธัมโม นะ อนุโมทนาบุญกับท่านพระอาจารย์อารักษ์ตี้เมืองลี้นะฮะ จังหวัดลำปูนนะ มีคุณแม่สมจิต อินทรวิจิตร มีคุณแม่อุไรวรรณนะ มีคุณแม่อุไรกันกองนะฮะ อันนี้สำหรับท่านผู้ฟังตี้ติดต๋ามรับฟังตางเฟซบุ๊กของอาตมาภาพนะฮะ แล้วก็มีญาติโยมตี้ติดต๋ามรับฟังตางสถานีวิทยุ เหมือนตี้ได้บอกไปทั้งในแปดจังหวัดภาคเหนือ ทั่วประเทศแล้วก็ทั่วโลกนะฮะ ต๋อนนี้ได้เวลาเปิดสาย หื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้วนะฮะ เรียนเชิญเจริญพรท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ญาติโยมตี้โทรเข้ามาเจริญพร หรี่เสียงวิทยุหน้อยนึ่ง แล้วก็ฟังตางโทรศัพท์เอา สัญญาณมันจะชัดดีนะฮะ โทรเข้ามาเนาะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร ได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร โอ้ โอ้ สาธุ สัญญาณชัดเจนดีก่อโยมป้อ ชัดเจนดี ฟังแจ๋วดีเนาะโยมป้อเนาะ โอ้ สาธุ คนมานักมาหลาย เป๋นพันๆ โยมป้อ ก็เลยเตรียมก๋านกั๋นเมินหน้อย ใจ้ ปอๆ กั๋น โยมป้อ งานปอๆ กั๋น แต่อาจจะใหญ่ด้วยซ้ำ ใหญ่กว่านั้นด้วยซ้ำ หรืออาจจะน้อยก็ยังบ่ฮู้ แต่ว่าคนอาจจะพันขึ้นแน่นอนเนี่ยเนาะ อย่างนั้น อันโยมป้ออนุโมทนาบุญฮ่วมกั๋นเนาะโยมป้อเนาะ สาธุ ได้มาเจอกั๋นเนาะป้อเนาะ นะ โอ้ สาธุ อนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ โอ้ สาธุ ได้มาปะมาเจอกั๋น แล้วได้มาดูสถานตี้ตวยเนาะป้อเนาะ นะ โอ้ สาธุ อนุโมทนาบุญกับป้อเนาะ นะ สาธุ นะ โยมป้อสายแรกโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นว่า โอ้ งานหล่อเตียนเข้าพรรษาวันตี้ 20 ตี้จะเถิงนี้เป๋นงานใหญ่งานหลวงเนาะ บ่ใจ้ธรรมดานะท่านผู้ฟัง คนมากั๋นเป๋นพันๆ เนี่ยนะฮะ มีญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กเนาะ มีแม่จงดี เชื้อกันทานะ มีคุณโยมอาจร พึ่งไตรรัตน์นะฮะ มีคุณโยมวัชรพงษ์ แก้วมาลา เข้ามาติดต๋ามฮับฟังฮับชมตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร โอ้ สาธุนะ คุณแม่ สัญญาณเป๋นใดพ่อง เอา สัญญาณชัดเจนดีเนาะ โยมแม่มีประเด็นอะหยังจะเพิ่มเติมพ่อง ฟังก็ปอม่วนอยู่เนาะแม่เนาะ เออ ตางเมืองปาน ตางปู๊นฝนบ่ปอมีแล้วเนาะแม่เนาะ มันจะขาดกั๋นในช่วงเนี้ย ขอหื้อมันขาดกั๋นหลังวันตี้ 20 ไปก้อยตกเนาะ แม่นนะ กั๋วมันจะลงมาบ่มๆ นี่จะยุ่งนะเนาะ อย่างนั้นน่ะ เออ เปี๊ยะก็เปี๊ยะต๋ามนั้นเนาะแม่เนาะ นะ เออ เหใดก็เหนั้นนะ โอ้ แม่นละ เหลือแหม 17 วันเน่อแม่เน่อ เดี๋ยววันตี้ 20 มาปะกั๋นเน่อแม่เน่อ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ เจริญพรนะ สายตี้สองจากแจ้ซ้อน เมืองปาน ลำปาง แม่คำนวณนะฮะ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ สายแรกป้อบุญยืน สิทธิเครือ ลำปาง สายตี้สองนะ โยมแม่จากเมืองปาน ลำปาง เฮามาดูสายตี้สามนะฮะ บ่ฮู้ว่าจะเป๋นใผมาจากไหน เจริญพร สาธุ มาแล้วแม่เพ็ญต้าจ๊างเนาะ สาธุ ได้แม่ ได้ เดี๋ยวส่งหลังไมค์แล้วบันทึกไว้ เดี๋ยววันอังคารหน้ามารอฟังเนาะแม่เนาะ นะ แล้วก็อาตมาภาพก็จะเอาลงหน้าเฟซบุ๊กตวย หื้อท่านผู้ฟังได้หันตวยกั๋นเนาะ อย่างนั้น นะ โอ้ อนุโมทนาบุญกับแม่เพ็ญต้าจ๊างเนาะ สาธุแม่ อนุโมทนา สาธุนะ แม่เพ็ญละปูนนะฮะ ต้าจ๊าง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่ารายจื้อเจ้าภาพนะ หล่อเตียนเข้าพรรษา ปัจจัยตี้จะทำบุญ เดี๋ยวหลังไมค์ก็แล้วกั๋น เพราะว่าหน้าไมค์เนี่ยมันจะยุ่งกับอันญาติโยมตี้จะโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ ท่านผู้ฟัง เวลาปอตี้จะเหลืออยู่เนาะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามานะ สายนึ่ง พอดีสายหลุดไปนะฮะ โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปี้น้องตี้ฟังอยู่เนาะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ตี้ฟังตางวิทยุนะ แล้วก็ตี้ฟังอยู่ตางอันเฟซบุ๊กของอาตมาภาพ ตลอดจ๋นเถิงของสถานีวิทยุวัดฝายหินตวยเน่อ โทรเข้ามาได้ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร โอ้ สาธุ แม่น้อยกาดนัดเนาะ สาธุ อ๋อ อ๋อ สาธุ จะร่วมบุญกับตานเตียนเนาะแม่เนาะ อ๋อ ได้แม่ได้ เดี๋ยวถ้ามีเวลาได้ฮ่วมทำบุญกั๋น เพราะยังเหลือหลายวัน ถ้าจะยุ่งอยู่ตะวานี้เข้าวัดปอค่ำอยู่แม่ ตะวานี้ไปตัดไม้มา วันก่อนก็ไปตัดไม้มานะ แล้วก็ตื่นเจ๊าก็เลยจ๋ำวัดเจ๊า ว่ามาเลยโยมแม่นะ สาธุ อนุโมทนาบุญโยมแม่เน่อ สาธุนะ แม่น้อยกะโยมแม่นะฮะ เอาข้าวเก๊า ข้าวฮ่ำกำเครือ ก๋านหล่อเตียนเข้าพรรษาในวันตี้ 20 นี่มาหื้อร่วมอนุโมทนาบุญ ต้องอนุโมทนาบุญโยมแม่เน่อ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร แม่น้อยบ้านไร่นาน้อยเนาะ สาธุ โยมแม่สัญญาณเป๋นใดพ่อง ชัดเจนดีก่อ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน่อแม่เน่อ โอ้ มาปะกั๋นเน่อแม่เน่อ มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ นะ สาธุ โยมแม่ เจริญพร นะ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาบุญโยมแม่ นะ สาธุ เจริญพร โยมแม่บ้านไร่นาน้อย นะ ในเวียงลำปาง นะฮะ ก็จะได้มาฮ่วมบุญกั๋นตวย ต๋อนนี้ก่ำลังหารถ ท่านผู้ฟังท่านใดเนาะ อยากจะมาร่วมทำบุญกั๋นเนาะ ในวันตี้ 20 นะ เจริญพรได้มาฮ่วมบุญกั๋นนะฮะ แล้วก็ท่านใดตี้จะเอาโฮงตานมาออก ท่านใดตี้จะทำบุญสนับสนุน โดยเฉพาะก๋านหล่อเตียนเข้าพรรษานะฮะ วันตี้ 20 ตี้จะเถิงนี้ ตี้ท่านผู้ฟังบ่ได้มานะ ติดภารกิจโน้นนี่นั่นเนี่ยนะ สามารถได้มาฮ่วมทำบุญตวยกั๋นได้นะฮะ ท่านผู้ฟัง เวลาเหลืออยู่เน่อประมาณ 20 กว่านาทีนะฮะ ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร สาธุ โยมแม่โทรมาจากตางใด แม่มาลัยเนาะ โอ้ สาธุ แม่มาลัยป่าไคร้ใต้ สัญญาณเป๋นใดพ่องแม่วันนี้ โอ้ ชัดเจนดี อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังบ่ละบ่ลืมกั๋นเน่อ ฟังตั้งแต่ตี 3 แล้วเนาะแม่เนาะ นะ ม่วนงันสันเล้าตั้งแต่ตื่นมาเลยนะ จิตใจ๋เบิกบานเนาะ เวลามาฟังธรรมเมื่อเจ๊านี่นะแม่นะ สบายใจ๋เนาะ บ่ตุ๊กข์บ่หยังเนาะ โอ้ สาธุแม่ เอาอันวัด เอาอันเสียงวิทยุเนี่ย เป๋นอันมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋เนาะแม่เนาะ นะ แม่น บุญเนี่ยเป๋นตั๋วสื่อกั๋น ตั๋วเถิงกั๋นเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่เนาะ ยินดีจัดนักเนาะโยมแม่เนาะ สุขภาพบ่ค่อยดี บ่เป๋นหยังแม่ อนุโมทนาร่วมมาส่งก๋ำลังใจ๋มาเนาะแม่เนาะ นะ โอ้ สาธุ อนุโมทนาบุญกับแม่เนาะ สาธุ เจริญพรนะ สาธุ แม่มาลัยป่าไคร้ใต้ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็ได้ฮ่วมทำบุญตวยกั๋นมาตวยนะ แม่มาลัยป่าไคร้ใต้เนี่ย แต่ว่าบ่ได้มานะฮะ เวลาแหลมประมาณ 17 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร สาธุโยมแม่ แม่เทียนแก้วหนองยางเนาะ จ๋ำเสียงได้ โอ้ สาธุ อันสัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ อ๋อ แต่ตางบนนี่ปอได้ยินชัดเจนเนาะแม่เนาะ นะ มา อ๋อ สาธุ เอา ได้ โยมแม่เอาต๋ามสะดวกโยมแม่ว่าเนาะ นะ เออ อนุโมทนาบุญกับแม่เทียนแก้วหนองยาง นะ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ แม่เทียนแก้วหนองยางก็จะมากิ๋นมาตานตวยกั๋นนะฮะ เปิ้นบอกว่าสะดวกนึกจะเอาโฮงตานมาออกตวย นะ คือถ้าท่านไหนจะเอาโฮงตานมาออก เดี๋ยวหลังจากจบรายก๋านไปแล้ว ปุ้นนะ ท่านผู้ฟัง 9 โมงปุ้นนะ ค่อยโทรมานะ เพราะว่าหลังจากนี้แล้วก็จะไปพักจ๋ำวัดสักกำนึ่ง แล้วก็จะลุกออกมานะ มากวาดมาเผี้ยวมาหยังต่างๆ ญาติโยมก็จะตี 5 นี่จะทำวัดกั๋นนะฮะ อาตมาภาพแต่วันนี้ถ้าจัดรายก๋านก็จะงด 1 วัน เพราะว่าจะได้พักแล้วก็ทำอย่างอื่นไป พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร สาธุ โยมแม่จื้ออะหยัง โอ้ สาธุ ปี้น้องสันทรายหนองหานเจียงใหม่เนาะ ม่วนอกม่วนใจ๋ เอาธรรมะเป๋นมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋เนาะแม่เนาะ เออ อนุโมทนาบุญกับแม่เนาะ สาธุนะ โยมแม่โทรเข้ามาจากสันทราย อำเภอสันทราย จังหวัดเจียงใหม่ หนองหานปุ้นนะ โทรมาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่า โอ้ย ตื่นมาฟังธรรมะเมื่อเจ๊ามันจื้นใจ๋ เปิ้นถึงบอกนะว่า น้ำพระธรรมล้ำเลิศประเสริฐแน่ ใช้ลดแก้ความซวยสวยทุกอย่าง รดที่ใจดวงใจใสสะอาง อย่าเลิกร้างห่างวัดหัดฟังธรรม เนี่ย อันนี้มันเป๋นของแต๊นะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ เหลือ 17 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ ปี้น้องตี้ฟังอยู่เนาะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ฟังในประเทศไทย ทางต่างประเทศ แต่ว่าวันก่อนมีโยมจากสหรัฐอเมริกานะฮะ เปิ้นอยู่สหรัฐอเมริกา รัฐแคลิฟอร์เนีย ปกติก็เป๋นมาไปมาหาสู่กั๋นเนี่ย เปิ้นเข้ามาฟังตวย ต้องอนุโมทนาบุญตวยนะฮะ ท่านผู้ฟังอย่าไปลืมเนาะ ท่านผู้ฟังท่านใดตี้อยากจะร่วมทำบุญหล่อเตียนเข้าพรรษาในวันตี้ 20 ตี้จะถึงนี้ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 539 536-0-755-318 นะฮะ หมายเลขบัญชี 536-0-755-318 สิ่งตี้ก่ำลังต้องก๋าน ณ วันนี้ก็คือเจ้าภาพในเรื่องของก๋านอันมาเยียะผ้าสะแลมนะฮะ ญาติโยมตี้อยากจะร่วมทำบุญสะแลมเนาะ จะใจ๊อยู่จ๋ำนวนเจ็ดม้วนนะฮะ ม้วนละ 2,280 บาท เป๋นปัจจัยอยู่ตี้จ๋ำนวน 15,960 บาท ต๋อนนี้ได้มาแล้ว 4,850 บาท เรียนเชิญเจริญพรต้านผู้ฟังเนาะ ได้มาฮ่วมทำบุญเป๋นเจ้าภาพสะแลมตวยกั๋น เอามามุงแดดนะ หื้อกั๋นหื้อปี้น้องบ่ฮ้อนนะ ในก๋านกิ๋นก๋านตานในวันตี้ 20 ตี้จะเถิงนี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย มาแล้ว โยมแม่บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมืองลำปางเนาะแม่เนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ โอ้ สาธุ ถ้าวันตี้ 20 โยมแม่มีเวลามาฮ่วมบุญหล่อเตียนตวยกั๋นเนาะ ไปจวนต้านอาจ๋ารย์พระครูตวยกั๋น ว่าอันตะวันนี้นะ ฟังรายก๋านวิทยุพระอาจ๋ารย์สาธิตเปิ้นหล่อเตียนนะ อาจ๋ารย์พระครูไปเนาะ อี้นะ ถ้าอาจ๋ารย์พระครูเปิ้นน่าจะมาอยู่แม่ ลองไปจวนเปิ้นผ่อเนาะแม่เนาะ เอา เนี่ย มา ได้มาแล้ว โยมแม่ พระอาจ๋ารย์พระครูเปิ้นมาแน่นอน วันตี้ 20 นี่ปะกั๋นนะโยมแม่นะ โอ้ ดีแม่ ดี ได้มาปะ มาอู้มาเอยกั๋นเนาะแม่เนาะ อนุโมทนาบุญกับแม่เนาะ สาธุ เจริญพรนะ โยมแม่บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมืองลำปาง บอกว่าต๋อนตี้อันวัดบรรพตสถิตอะ ดำหัวครูบาอาจ๋ารย์ พระนักจัดรายก๋าน เปิ้นก็ไปตวยอาจ๋ารย์พระครู เจ้าอาวาสวัดบ้านไร่ศิลาทองนะฮะ อาจ๋ารย์เปิ้นคงจะมาอยู่นะ เพราะว่าเปิ้นเป๋นพระนักจัดรายก๋าน พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร โอ้ สาธุ แม่จันเรือนใส เวียงป้าก๋าน สันป่าตอง เจียงใหม่ เจริญพรโยมแม่ แล้วแต่โยมแม่ แต่ถ้าโอนมานี่จะสะดวกกว่าโยมแม่นะ ได้แม่ได้ เพราะว่าเดี๋ยวจะต้องไปจัดใส่ซงใส่ซอง จะได้ไม่เจ้าภาพเปิ้นนะ มันจะได้ง่าย แต่ว่าถ้าท่านใดตี้บ่โอนมา จะเอามาหื้อวันตี้ 20 ก็ได้ ว่าจะสำรองจ่ายไปอย่างเงี้ยนะโยมแม่นะ แต่ถ้ามาโอนมาก่อนนี่จะสะดวกที่สุดอะ แต่ว่าก็ได้โดยสองอย่างนั้นนะ แล้วแต่ญาติโยมเปิ้นจะสะดวกอันใดอะเนาะแม่เนาะ นะ ดี โยมแม่ก็จะได้เอาไปจัดใส่ซอง เอาไปซื้อสังฆทาน เอาไปนู่นไปนี่ มันก็จะง่ายโยมแม่นะ นะ ฟ้าฝนเป๋นใดพ่องแม่ สันป่าตองต๋อนนี้หยุดหรือยัง เออ มันจะยังเฮาหล่อเตียนนี่กะโยมแม่ ถ้าหล่อเตียนแล้วมันก็จะลงมาละ เออ จะไปตกวันหล่อนะเนาะแม่เนาะ มันจะยุ่งนะเนาะ เออ นั่นโยมแม่คำนวณเกสรเมืองปัน เหได้กะเหนั้นนะกะ เออ เปิ้นว่าเอนะ เออ อัน ต๋ามนั้น แต่ว่าคิดว่ามันน่าจะบ่ตก เพราะว่าช่วงนี้มันฝนหล้า แล้วก็เดี๋ยวมันจะมาทีหลัง ท้ายๆ ปู้นน่ะโยมแม่นะ เออ กั๋นไว้เนาะ กั๋นไว้เนาะแม่เนาะ นะ อนุโมทนาบุญกับแม่จันเรือนใสเนาะ สาธุ เจริญพรนะ แม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่นะฮะ เวลาเหลือแหมประมาณสัก 11 นาทีนะ เรียนเชิญเจริญพรเนอะ โอ้ บ่เถิง 11 นะ 8 นาที 9 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปี้น้องตางเมืองแป้ ปี้น้องตางเจียงฮายนะ ปี้น้องตางเมืองน่าน ช่วงหลังๆ นี้ดักฟังอย่างเดียวเนอะ บ่ได้โทรเข้ามาเนอะ เอาเหียสักหน้อยเนอะ โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 1254122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋นนะ ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น แม่จงดี เชื้อกันทา บอกว่า แม่ฟังอยู่เจ้า ตี้อันอำเภอฝางนะฮะ กลุ่มธรรมะเมืองฝางนะ สัญญาณชัดเจนดี ต้องอนุโมทนาบุญตวยกับโยมแม่เนอะนะ ตี้ติดต๋ามฮับฟังกั๋น บ่ละบ่ลืมกั๋นนะฮะ ต้านผู้ฟัง เวลาปอตี้จะเหลืออยู่เนอะ โทรเข้ามาได้ตี้เบอร์ 0641254122 เบอร์ 0641254122 เรียนเชิญเจริญพร ได้โทรเข้ามานะ ร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นในช่วงท้ายของรายการธรรมาภิวัฒน์ในวันนี้นะฮะ เหลือเวลาแหม 7 นาทีนะฮะ ต้านผู้ฟัง โทรเข้ามาร่วมอู้ร่วมเอยกั๋นเนอะนะ ในเวลาดังกล่าวนะฮะ ในช่วงเนี้ยก็เป๋นช่วงตี้พยายามผ่อกอยความเรียบร้อย เพื่อต้อนรับบรรดาญาติโยมตี้จะมากิ๋นมาตานกั๋นในวันตี้ 20 ก็คนเป๋นพันนะต้านผู้ฟังนะฮะ เพราะฉะนั้นต้องเตรียมก๋านเตรียมงานกั๋นค่อนข้างจะหนัก โดยเฉพาะตี้อาศัย แต่ว่าอันอื่นเนี่ยได้ครบได้หมดแล้วนะฮะ บ่ได้ห่วงอะหยังนะ ในส่วนของเรื่องปัจจัยในก๋านตานสังฆตมสังฆตานอะหยังเนี่ยนะ มีเจ้าภาพหมดละ แต่ว่าต๋อนเนี้ยก่ำลังมาทำเรื่องของตี้อาศัยกั๋นแดดหื้อญาติโยมกั๋นนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะ เจริญพร เจริญพร อันโยมแม่หรี่วิทยุหน้อยนึ่งเน่อ พอดีเสียงมันสะท้อนออกมานะฮะ หรี่วิทยุแล้วก็ฟังตางโทรศัพท์เอาเน่อ เสียงจะได้บ่สะท้อนนะฮะ เจริญพร โอ้ สาธุ โยมแม่แนะนำตั๋วหน้อย จื้ออะหยัง โอ้ อยู่อำเภอแม่แจ่ม จังหวัดเจียงใหม่เนาะแม่เนาะ โอ้ จื้นใจ๋ จื้นใจ๋ โยมแม่ อนุโมทนาบุญตี้ติดต๋ามฮับฟังเนาะแม่แจ่มนะ ถ้ามีโอกาสมีเวลามาฮ่วมบุญกั๋นเน่อแม่เน่อ วันตี้ 20 ตี้จะเถิงนี้นะ วันตี้ 20 เปิ้นจะหล่อเตียนกั๋นแม่ นัดอันมากั๋นเน่อ ถ้ามีเวลา ถ้าสะดวกนะแม่นะ นะ มาปะมาปบกั๋นวันตี้ 20 มิถุนาตี้จะเถิงนี้เน่อแม่เน่อ โอ้ อนุโมทนาบุญ สัญญาณชัดเจนก่อโยมแม่ตี้แม่แจ่ม โอ้ อนุโมทนาบุญกับโยมแม่จัดนักตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ เจริญพรนะ สาธุ โยมแม่จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ บอก โอ้ย แม่เป๋นดีใค่ไปนะ ญาติโยมตี้อยู่แม่แจ่มเน่อ นัดกั๋นเน่อ นะฮะ โยมแม่อะหยังต่างๆ ตี้จะมาฮ่วมบุญกั๋นนะฮะ มันเป๋นมหากุศลนะ คลื่นสีขาวเนี่ย โดยเฉพาะก๋านหล่อเตียนอะ ปี๋มีครั้งนึ่งโด ในช่วงเข้าพรรษานะฮะ ปี๋นี้ก็จัดกั๋นตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง เป๋นปี๋ตี้ 19 แล้วนะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาธุ โยมแม่ แนะนำตั๋วหน้อย สาธุ โยมแม่ เหลือแหม 17 วัน โยมแม่นะ แม่นละ แม่นละ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังเนาะ บ้านศรีเตี้ย บ้านศรีลาพรเนาะแม่เนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ เจริญพรนะ โยมแม่บ้านศรีเตี้ย บ้านศรีลาพร บ้านโฮ่งละปูนนะฮะ ฟังกั๋นตลอด แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นตลอด อันนี้คือความงามของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หื้อก๋ำลังใจ๋กั๋น ส่งกั๋น เกื้อกูลกั๋นนะ ปี้ฮู้สอง น้องฮู้นึ่ง พริกมีบ้านเหนือ เกลือมีบ้านใต้ ข่าจะไคร้มีบ้านปี้บ้านน้อง สังคมแบบเนี้ยมันเป๋นสังคมตี้น่าอยู่นะท่านผู้ฟัง ดีกว่าสังคมตี้อิจฉาริษยา สังคมตี้นินทาว่าร้าย สังคมตี้จะจ้องแต่จับผิดนะ อันมันบ่ดี แต่สังคมตี้เกื้อกูลกั๋นนะ อภัยหื้อกั๋น ผ่อกอยกั๋นเนี่ย เป๋นสังคมตี้ดี เฮาก็ต้องมาสร้างสังคมแบบเนี้ย เพราะว่าหมู่เฮาเป๋นจาวพุทธเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจริญพรโยมแม่ สัญญาณ สาธุโยมแม่ สัญญาณชัดเจนดีเนาะ โอ้ โอ้ สาธุ ฟังปอม่วนอยู่เนาะแม่เนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่จัดนักตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ แม่นิเวศ ยามศักดิ์ จ๋ำได้โยมแม่ อนุโมทนาบุญนะ สาธุ เจริญพรนะ โยมแม่นิเวศ ยามศักดิ์นะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เหลือเวลา 2 นาที ท่านผู้ฟังอาจจะได้สักสายสองสายเน่อ ก่อนตี้จะเอารายก๋านนี้จากลาท่านผู้ฟังตังหลายไป ในวันนี้เนี่ย วันพุธเนี่ย เวลาตี 3 เถิงตี 5 นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้เป๋นสายสุดท้ายก็แล้วกั๋นนะฮะ เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย โอ้ สันก๋ำแปงเนาะแม่เนาะ บ้านล้อมงัวแดง สันก๋ำแปง เจียงใหม่เนาะแม่เนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ อนุโมทนาบุญนะ เอาละนะ สายนี้เป๋นสายสุดท้าย พอแต่เพียงเท่านี้นะฮะ ตี้จริงโทรกั๋นเข้ามาหลายสาย ท่านผู้ฟังท่านใดตี้รายจื้อต่างๆ ตี้อาตมาภาพประกาศไปแล้วมันตกไปเนี่ย บ่ได้ประกาศจื้อข้าเจ้าสักกำ บ่ได้ประกาศจื้อแม่สักกำเดียว ช่วงท้ายรายก๋าน หลัง 9 โมงนะฮะ ก็โทรเข้ามาเนาะ ญาติโยมตี้มีธุระปะปังอะหยังต่างๆ หลัง 9 โมงแล้ว เพราะว่าหลังจากนี้ไปก็จะได้ไปทำธุระของอาตมาภาพ ซึ่งมีธุระปะปังอะหยังนักหนาจารี 9 โมงเรียบร้อยแล้ว พอตี้จะมีเวลาก็โทรกั๋นเข้ามาใหม่ วันนี้รายก๋านธรรมาภิวัฒน์ได้หมดเวลาลงแล้วนะ เฮาจะปะกั๋นแหมใหม่เนาะ ทุกวันอังคารนะ ในเวลาตี 4 ไปจ๋นเถิง 6 โมงแม่เจ๊า แล้วก็วันพุธตี 3 เถิงตี 5 วันเสาร์วันอาทิตย์ 8 โมงเถิง 9 โมงนะ วันนี้ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี และเจ้าหน้าที่ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง เอาธรรมะดีๆ แบบนี้ไปหื้อท่านผู้ฟังตังหลายได้ติดต๋ามฮับฟัง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา แล้วก็ทุกคนทุกท่านตี้เป๋นพลังเงียบ ติดต๋ามฮับฟังกั๋นมาด้วยดีตลอด แล้วก็ขออภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย วันหลังเฮาก็โทรกั๋นเข้ามาใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร